งเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง หายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม กู้สำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรมเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเน่อ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ปี้น้องบ้านใก้บ้านไก๋ ตี้นึ่งตี้ใด ตื่นจื้นขึ้นมา ช่วงเจ๊าก็มาฟังรายก๋านเนาะ รายก๋านตั้งแต่เสียงเพลงมาละ เสียงเพลงฮิตบ่าเก่าแห่งความหลัง เพลงดังในอดีตเนาะ ก็เป๋นตี้ม่วนอกม่วนใจ๋กั๋นไป อาหารก๋ายอาหารใจ๋ วันนี้มาปะมาปบกั๋นในรายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยตนตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาดำเนินรายก๋านเนาะ เป๋นรายก๋านโดยตรง วันนี้เป๋นวันพฤหัสบดีตี้ 17 แล้วเน่อศรัทธาเนาะ วันนี้วันตี้ 17 ว่าวันตี้ 16 มันออก 17 วันนี้วันตี้ 17 มิถุนายน 2564 พร่ำว่าเป๋นวันศีลเน่อศรัทธา วันนี้นะ เป๋นวันเดือน 10 ขึ้นมานี่ 8 ค่ำนะ พร่ำว่าเป๋นวันพระวันศีล หลังจากตี้ลุกมาตื่นจื้นขึ้นมาทำหุงหาอาหาร ทำสำรับกับข้าว บางพ่องก็จะไปวัดไปวากั๋น สร้างข้าวจังหัน ทำบุญตักบาตรกั๋นตี้วัด ในวาระโอกาสวันพระวันศีลเนาะ ก็ปากั๋นไป ซึ่งวันนี้ก็ตุ๊ลุงก็มาปบมาปะกับศรัทธาญาติโยม เป๋นช่วงเจ๊า จะมีสองช่วงรายก๋านเนาะวันนี้นะ ตึงภาคเจ๊า ตี 3 เถิง 5 โมง ภาคบ่ายตำบึดก็บ่าย 3 โมงเถิงบ่าย 5 โมงเนาะ ก็มาปบมาปะกั๋น วันนี้ก็จะมีพระธรรมเตสนามรดกธรรมเนาะ มรดกธรรมวันนี้ก็มีเจ้าภาพ ซึ่งเปิ้นทำบุญวันเกิดตวย แม่เอื้องไพรชัยยอง แล้วก็มีสองสามเจ้าภาพตวยกั๋นเนาะ ถ้าว่าจบเจ๊าก็จะได้ฟังนะ ช่วงเวลาช่วงชั่วโมงตี้สองนะ ก็จะมีนิทานชาดกสองเรื่องตวยกั๋นเนาะ ตี้เกมไว้นะ เป๋นนิทานชาดกมีคติสอนอกสอนใจ๋ เรื่องคนเลี้ยงควาย โอ้โธ่ จ๋าเลี้ยงควาย บุรุษเลี้ยงควายว่ะ แล้วก็แถมเรื่องนึ่งก็ พระเจ้าอุทัย ก็เดี๋ยวก็ลองฟังผ่อนะ ถ้ามันแตนก็เอาเถิงสองเรื่อง ถ้ามันแตนก็เรื่องเดียว แถมเรื่องก็ไปเล่าแลงแถมนี้กั๋นเนาะ ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุแต่ละคืนแต่ละตี้เนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลาย ตุ๊ลุงก็จะมาไหว้พระกั๋นเน่อศรัทธาเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับตนกับโต กับครอบกับครัว กับลูกเต้าเหล่าหลานเหลนเนาะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย จะได้ไหว้พระแล้วก็สวดมนต์ก่อนเน่อ ตื่นกั๋นมาแล้วบ่ แม่หลวงบางเขา แม่หลวงโอนเขา แม่บุญพิน โรงพยาบาลลานนา ตึงหลวงตึงหลายเนาะ ต้องลุกมาเต๊อะเน่อ นอนอยู่หั้น ตุ๊ลุงจะเป๋นเก๊าเป๋นโห สวดมนต์กั๋นไปเนาะ อ้าว พร้อมแล้วเน่อ ไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหสวดมนต์ไปปิ๊นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีสะหลีตีฆา อายุหมั้นยืนยาว อยู่ก้ำจูปู๋จา เผยแผ่สัจธรรมกำสอน ขององค์บวรสัมมาสัมพุทธเจ้า เป๋นเนื้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้นะ แล้วก็ขอเป๋นผู้ตี้ยึดเหนี่ยวจิตใจ๋ศรัทธาญาติโยมเนาะ อยู่กิ๋นอยู่ตานกั๋นไปไจ้ๆ ศรัทธาก็เหมือนกั๋นเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้าก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ นะ แล้วก็อยู่ปิ้นล่มโพธิ์ล่มไทรกับลูกกับหลาน นำปาลูกหลาน เข้าวัดเข้าวา อาบน้ำฟังธรรม ซ้าเข้าจังหันกั๋น วันนี้วันพระวันศีลเนาะ ถ้าว่ามีเวลาโอกาสก็ไป ศรัทธาญาติโยมตังหลาย แต่บางวัดนั้นเปิ้นก็ออกบิณฑบาต เฮาก็อยู่ต๋ามตู้โฮ่เฮาน่ะเนาะ ใส่ข้าวบาตรไปนะ ใส่ข้าวบาตรไป ยกมือไหว้ เปิ้นก็จะปันปอนยาถาสปีกั๋นไป ขอบคุณเนอะ ศรัทธาตี้เปิ้นฟังกั๋น เอิ้นเอ่ยก่อนเนาะ ศรัทธาเนาะ โอ้ สถานี เก้าสถานีใหญ่ๆ เนอะ ตี้เปิ้นฮับส่งเวลานี่นะ นำเอารายการธรรมะ เรียกว่าสัพเพเหระนี่ รายการนี่ไปสู่ต้านผู้ฟังตี้อยู่ตังบ้านตังจอง ก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม ของวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเชียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจารย์พระครูวันนี้เปิ้นบ่ได้เอาตุ๊ลุงทองออก ลิงก์สัญญาณเพลงออกตั้งแต่เมื่อตี 1 20 นาที ตุ๊ลุงก็ถ้าฟังตุ๊ลุงทอง เปิ้นเลยเอาเพลงออกก่อนเนาะ แล้วก็สถานีของวิทยุคณะสงฆ์อำเภอฝางเนอะ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงปอพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮาเนอะ เจ้าคณะอำเภอฝาง แล้วก็ขอบคุณเตอปีเจริญ โชติธัมโม นะ วัดสันโค้ง อำเภอแม่อาย พระเจ้าหน้าที่ แล้วก็ขอบคุณตังตุปีพระอมรเทพ อุปสันโต อุดเถิน ตุปีโจเนอะ เป๋นพระเจ้าหน้าที่ลิงก์สัญญาณเสียงดังฟังชัดครอบคลุมไปถึงสามอำเภอนะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ปี้อ้ายใต้โฮเฮาก็ลิงก์สัญญาณไปละ ฟังดังไปไกลเนอะ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตองเนี่ย FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมณิต และก็ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้ฟังกันสบายสบาย เสียงดังฟังชัด สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มนะ ตั้งอยู่ที่วัดบุปผาราม ตำบลช่างเครื่อง อำเภอแม่แจ่มเนอะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม มอบหมายให้ท่านพระปลัดอุทัยนะ ตึงสองอุทัย เป๋นพระเจ้าหน้าที่ลิงก์สัญญาณพี่น้องเมือง ตางแม่แจ่มก็ฟังกันหลายนะ สถานีวิทยุเน็กเนียวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนอะ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ เปิ้นก็ขยายกระจายเสียงไปตางอำเภอดอยเต่าด้วยนะ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะเนอะ สถานีสุดท้าย สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง นี่ เก้าสถานีเนอะ ตี้เปิ้นฮับลิงก์สัญญาณนะ ตั้งแต่เวลานี้เป๋นต้นไปก็ฟังกันเต็มตี้นะโลงเนอะ ฟังกันไปเต็มตี้ อันนี้ก็เป๋นผู้ตี้เปิ้นมีความ มีความสนใจ๋นำเอารายก๋านแต่ละรายก๋าน ทุกช่วงรายก๋านนี่ เอาขึ้นสู่ประชาชนปี้น้องได้ฟังกั๋นเนาะ บางพ่องก็ลุกมาตอนเจ๊าตั้งแต่ตี 1 ตี 2 มาฟังเพลงไป ขอบคุณเน่อ แต่เจ๊าก็มีคุณแม่บุญยง กันทวงศ์เนาะ ชอบเพลงเก่าๆ อี้ อันนี้ของจริง ทูล ทองใจ ขอบคุณแม่บุญยงเน่อ แล้วก็อาจารย์สุทัศน์ กันทวัง เจ้ากันทวงศ์ อันนี้คือกันทวังก่อนนะ แต่เป๋นปี้น้องกั๋นเน่อ อาจารย์สุทัศน์นี่เปิ้นเป๋นป้อครูนะ เป๋นอาจารย์ เป๋นครูเก่า แล้วก็เปิ้นปลดเกษียณมาก็ย่ำแค้ววัด เปิ้นยกเป๋นอาจารย์วัดแหม อาจารย์วัดป่าตาดเน่อ โอ้ ขอฟังสุรพลกั๋นละตุ๊ลุง ก็เปิดไปนะ แล้วก็ตางป้อบุญธรรม ชัยกาดก็โทรมาก่อนหน้านะ ขอบคุณเน่อ กู้เสงกู้สายนะ ก็ฟังกั๋นไป วันนี้มาปบมาปะกั๋นนะ ก็มีปี้น้องศรัทธาญาติโยมตังหลายเนาะ เปิ้นก็ฟังกั๋นหลาย ฟังกั๋นนักกั๋นหลายอยู่ คือว่าวันนี้ก็เป๋นวันศีลตวย ตื่นเจ๊าตื่นจืนกั๋นขึ้นมาก็ฟังกั๋นไป มีข้อคิด หรือว่ามีคำกลอนสอนใจ๋ มีดังต่อไปนี้เน่อ ถึงสูงศักดิ์อัฏฐานสักปานใด จะวิไลเลิศฟ้าสง่าศรี ถึงเก่งกาจฉลาดกล้าปัญญามี หากไม่มีคุณธรรมก็ต่ำตน แน่ อันนี้เป๋นมงคลชีวิตตอนเจ๊าวันนี้เน่อ ของป้อหลวงมงคล มูลชีพ ป้อหลวงจากบ้านหนองเหงือกเน่อ เปิ้นฝากคำกลอนมา ขอบคุณป้อหลวงเน่อ แต่กะศรัทธาญาติโยมเนาะ คนเฮาตังหลายเนี่ยต้องมีคุณธรรม นำจิตนำใจ๋ มีก๋านเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น มีความเอื้ออาทรซึ่งกั๋นและกั๋น เป๋นมิตรแก้วสหายคำกั๋นนะ เปิ้นว่าจะดีจะชั่วอยู่ตี้ตั๋วทำ จะสูงจะต่ำอยู่ตี้เจ้ามือ บ่ใจ้ อยู่ตี้ทำโต สุมาเถอะ นะ มีกัลยาณมิตรดีๆ เน่อ ศรัทธาญาติโยม เฮามีเปิ้นดี เปิ้นดีเนี่ย เปิ้นแต๊สี่ครั้ง จะจ่วยได้ จะดูได้สี่ครั้ง แต่เปิ้นเป๋นเปิ้นแต๊เฮานะ เป๋นกัลยาณมิตร เป๋นเปิ้นแต๊มีสี่เตื้อเน่อ หนึ่งยามจน สองยามเจ็บ สองยามเจ๊ง สามยามเจ็บ สี่ยามจาก นี่ หนึ่งยามจนก็คือว่าเวลาเปิ้นตกตุ๊กข์ได้ยาก ไฟไหม้ไต้ลาม น้ำท่วม ทรัพย์สินพังทลาย ก็ไปจ่วยเปิ้น สองยามเจ๊ง นี่ คือตาวไหนอะ ล้มละลายเนาะ หมดหนี้หมดสิน หมดเนื้อหมดโต ก็ไปจ่วยเปิ้น นี่ ข้อสาม ยามเจ็บ เวลาเปิ้นเจ็บป่วยเมื่อยไข้ ก็ไปดูแลหันอกหันใจ๋ จ่วยเหลือกั๋นตลอดเวลา สี่ ยามจาก คนเฮานี่ล้มหายต๋ายจากเหมือนกั๋นหมด เวลาเปิ้นหมดลมหายใจ๋ ก็ไปทำบุญอุทิศส่วนบุญกุศลหื้อ เนี่ย อันนี้แหละคือเปิ้นแต๊สี่ประก๋าน สี่ประเภท คุณมีเพื่อนแท้แล้วหรือยัง นี่ แล้วเปิ้นว่าเปิ้นแต๊เฮาเป๋นกัลยาณมิตรนะ มีเปิ้นแต๊มีอยู่หลายอย่างอยู่ มีเปิ้นแต๊หรือยัง ถ้ามีเปิ้นแต๊มีหลายแบบ แบบนี้ลอนะ ถ้ามีเปิ้นเป๋นหมอ ก็ฉีดวัคซีนฟรี บ่ใจ้ ก็ฮักษาฟรี ถ้ามีเปิ้นเป๋นทันตะ จัดฟันฟรีนะ แป๋งเขี้ยวฟรี ใส่เขี้ยวฟรี มีเปิ้นเป๋นทันตแพทย์ หมอฟันเนี่ยนะ ถ้ามีเปิ้นเป๋นเภสัช ก็กายาก็ฟรี เปิ้นเป๋นนั่น เภสัชเนี่ยนะ ถ้ามีเปิ้นเป๋นทนาย ขึ้นโรงขึ้นศาลว่าความฟรี ถ้าเฮามีเปิ้นเป๋นตำรวจ ก็ติดคุกฟรี ถ้าเฮามีเปิ้นเป๋นตุ๊เป๋นพระนี่ สวดพระอภิธรรมฟรี สวดพระอภิธรรมฟรี นี่ อันนี้เป๋นกำม่วนเน่อ อย่าลืมกั๋นนะเพื่อนๆ กัลยาณมิตร อันนี้เป๋นกำม่วนกำงันเน่อ ศรัทธา ขอแจ้งข่าวเน่อ ศรัทธาญาติโยม แจ้งข่าว ตุ๊ลุงจุคุณมาได้คืนนึ่ง แต่ว่านี่ ศรัทธา ตุ๊ลุงก็ไปกับหลวงพ่อ ไปฉีดยาวัคซีน ถ้าว่าอายุเกิน 60 ไป เปิ้นก็ฉีดอย่างนึ่ง ลุ่ม 60 ลงมาก็ฉีดอย่างนึ่งนะ แล้วก็สาธุเจ้าไป ก็ ปอสมควรอยู่ เปิ้นก็สีด ตอนตี้อายุสัก 50 ปลายนี่ เปิ้นก็สีดวัคซีนแถมยี่ห้อนี่นะ ซิโนแวค เอ๊ะกะ ซิโนแวค ถ้าว่าเลยไปเป๋น สว ไปเนาะ ก็สีดนั้น แอสตราก็อดซิลล่า เอ๊ะกะ จะเหือ ตุ๊ลุงก็ว่ายังต้าๆ นะ ตุ๊ลุงก็เข้าไปกวดเนื้อกวดโต เปิ้นก็ถามว่า ตุ๊ลุง ตุ๊ลุงแพ้ยาหยังพ่อง ก็แพ้หยังโดด ถึงวันนี้บ่ได้กินยาหยังสักอย่างแหละ กินกับข้าวนะหมอเฮ้ยเนาะ ตุ๊ลุงมีโรคประจำตัวหยัง ก็มีหยังเนี่ยเนาะ กาพื้นๆ เนี่ย ความดันก็ปกติอี้นะ แล้วก็สอบผ่านหมดอะ ศรัทธาญาติโยม แล้วขึ้นมาลืม มาลืมหยัง หรือมาลืมบัตรประชาชน บัตรประจำตัวนะ เรียกว่าสมาร์ทการ์ดอะ ผ่านหมดแต่ลืมเลข 13 หลักอะ เนี่ย โอ้ เอกสารไม่พร้อมไม่หว่า แล้วก็แถมอย่างหนึ่งก็จะเข้าไปฉีดยา ยาหมดพอดีแม่หลวง เฮาเลยบ่ได้ฉีดสักกำ บ่รู้ใจดีบ่รู้ บ่ได้ฉีดสักกำเนอะ แต่ว่านี่ก็บอกว่าฉีดแล้ว ไอ้โดมาจุเปิ้นได้คืนน่ะ สุมาน่ะหลวงเนอะ แม่จงดีเปิ้นมีความอินดูอะ เปิ้นว่า ตุ๊ลุง วันพูกนี่หื้อพักผ่อนเนอะ บ่ไหวนะ จะวูบนะ หันมาหลายรายแล้วมันไปเยียะก๋านนะ เปิ้นหื้อพัก 3 วัน ก็เลยแจ้งความจริงว่าตุ๊ลุงบ่ได้ฉีดสักกำ หมอเปิ้นก็ว่า เออ เอาอย่างอี้ดีกว่าตุ๊ลุงเนาะ วันนี้มันยามันน้อย เปิ้นฉีดกับเจ้าอาวาส ตุ๊ลุงบ่ใจ้ตุ๊หลวงนี่ ตุ๊ลุงก็เลยรอดไปอะ เอาไว้รอบหน้าเนาะ เนี่ย เป๋นอย่างอี้นะหลวงเนอะ บ่ต้องเป๋นห่วงเนอะ ตุ๊ลุงบ่ได้ฉีดสักกำนะ พร้อมกับว่า เจ็บก่อตุ๊ลุง บ่ฮ้ายบ่ดีนะ บ่ไปเจ็บหยังหั่น ไปจุเปิ้นได้ สุมานะหลวงเนอะ วจีกัมมังได้ ขอแก้ตัวเนอะ ขอแก้ตัว หมายความว่าตุ๊ลุงบ่ได้ฉีดสักกำ ป่นไป แล้วเปิ้นก็จะมี ถ้าว่าฉีดซิโนแวคในแถม 3 อาทิตย์ ฉีดเข็มที่ 2 ถ้าฉีดแอสตราก็อดซิลล่านี่แถม 4 เดือนนะ เอี้ย ศรัทธาญาติโยม โอ้โต หลวงพ่อซ้ำโหตุ๊ลุงบ่ไปไหนเด้ บ่รอบคอบ ย่ำเกมามันพร้อม หลวงพ่อเขาเปิ้นได้ฉีดหมดกะ ตุ๊ลุงอะ เอ๊ะ กันไปธนาคารก็ลืมแต่นี่ วันนี้อย่าหื้อว่าลืม ย่ำแกล้งลืมนะ ลืมแต๊ๆ เนี่ย ถ้าปิ๊กมาเนื้อก็ไกลเนี่ย ก็เกรงใจคนขับรถก็เลย เออ ไหนก็หันเอาไว้กะ ก็เลยรอดตัวไปเนาะ เป๋นอย่างนั้นแหละ ก็ฉีดทำไมนะ หลวงเนอะ บ่ต้องกลัวเนอะ ตุ๊ลุงหันเนี่ย ปวดเปิ้นฉีดยาไกเนี่ย ตุ๊ลุงเหลียวไปตี้อื่นหมดแหละ ตึงผ่อต้องอินดูเปิ้น ก็มีปฏิกิริยาเหมือนกันเนี่ย ไปนั่งหันกับคนหนุ่มก็ เปิ้นเอายามาหื้อดมกันเนี่ย จะหื้อจ๊ะ หมอแล่นกันซุนๆ เหมือนกันเอ้ย มีหันลาย เอาล่ะ ศรัทธาญาติโยม ว่าไปว่ามาเกิ่งชั่วโมงแล้วนะ ดู ตุ๊ลุงจะว่าธรรมกันเนอะ วันนี้มีเจ้าภาพก็ขอบคุณกัน คุณแม่เอื้องไพรชัยยอง เปิ้นอยู่บ้านดงฤๅษี ดงฤๅษีนี่ตำบลหยัง ตำบลบ้านโฮ่งนะกะฮะเนาะ ตุ๊ปีท่านพระครูปลัดชัยนรินทร์เขาเนี่ยนะ ตุ๊ปีออบเขาเนี่ย แม่เอื้องไพรเนี่ยมันตรงล้ำไปตุ๊ลุงเหยนะ วันที่ 17 นี่นะ มันตรงอะ แต่ว่าไอ้แม่ได้ก่อนนะ 17 อะ ก็จะได้เตสน์น้ำเตสน์ธรรม ก็ขอให้แม่เอื้องไพรชัยยองมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเด้อแม่เด้อ อยู่กินอยู่ตานไปใจ๋ๆ 120 120 เด้อ พร้อมกันนั้นก็มีแม่อุ้ยหล้า วงศายะ นี่ แม่อุ้ยหล้านี่เปิ้นก็อายุก็ 90 ปลาย 94 95 แล้วนะ อุ้ยหล้าเตียวได้ไปปิ้นหูตาดีฟังรายการตลอดเนอะ เปิ้นอยู่ปุ้นบ้านดงหาดนาคนะ ดงหาดนาค อำเภอจอมตอง รวมทำบุญกันน้ำกับไฟมาโดย ขอบคุณนะ อุ้ยหมอนเนอะ อุ้ยหมอน แล้วก็ปอสมศักดิ์ แม่เพ็ญ ขาวเตี้ย บ้านตาดจ้าง เวงหนองหล่อง ทำบุญอุทิศบุญกุศล แผ่พายใยบุญไปหายังปออุ้ยน้อยปัน แม่อุ้ยเงิน จินาอิ แล้วก็มีนายอเนก ชัยกาวิน ตานไปหื้อปอสอนชัย ชัยกาวินตวยเนอะ แล้วก็แถมศรัทธาหนึ่ง ปี้น้องดอยสะเก็ด เปิ้นฮอมบุญตวยกั๋นเนี่ย แม่จันหอม บัวไพจิตรนะ แล้วก็หลานของเปิ้นมาตวย ก็นายวัชระ วรศรี นางสาวดารารัตน์ ผู้รัตน์ นี่ จากดอยสะเก็ด ทำบุญอุทิศกัลปนาผลตานไปหาปอดี บัวไพจิตร แล้วก็แม่นางทา บัวไพจิตรด้วยเนอะ แล้วก็ตึงหลวงตึงหลายเนาะ ศรัทธาญาติโยมเนาะ ฟังธรรมวันเกิดด้วยกัน แฮปปี้เบิร์ธเดย์เนอะ หาเรื่องกินซะหน่อยดีกว่า แม่เอื้องไพ ฉลองวันเกิด เดี๋ยวๆ ก็มันจะมืดว่ะ มืดไฟมันเสียงนี่ อีกอ่ะ โธ่ แจ้งลึ่งเอ้ย เปิ้นก็บอกว่าติดกล้องเฮ้ย ตุ๊ลุงติดกล้องเฮ้ย ได้หันหน้าหันตา ตุ๊ลุงติด ติดดูดีอายเปิ้น ลุงจะงามนะ เอาเอี้ย มุมก็เอี้ย หลับตาว่าไปนี่ เอาเนอะ ศรัทธาฟังธรรมไปเนอะ ธรรมอานิสงส์วันเกิดนะ แฮปปี้เบิร์ธเดย์ ฟังไปหลับไปเนอะ มันได้รัตนากะ เอา ป้อล่าม เอา ป้อจาน ป้อจาน ป้อจานนั้น หนานอ้าย ป้อจานหนานอ้าย ปุ้นแพะโป่ง รัตนาธรรมกับเนาะ นิพพานัง เยนะ กาลัง รัมมัง เยนะ กาสายัง ปัณฑิโต ตัง โน มะกัง อุติสิตุง ธัมมามุตตะมัง อาราธนัง กะโรมะ เอา ยี่ว่าสีเขียวมีว่าจั่น ป้อจานอะ โรยโมงอะพี่เนี่ย เอาเนาะ ฟังธรรมก่อนเนาะ เดี๋ยวจะมาเล่านิทานอยู่ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต จัตตาริ อริยสัจจานิ ปัสสะติ ทุกขา สัพพะทุกขา ปะมุญจะติ ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก้าว่าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี มาอัญจุลีขาบไหว้ ย้อนว่าเป๋นวันครบไขว้แห่งวันเกิด เปื้อจักงาหื้อผาเสริฐเจยบาน จึงกระทำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้ว เป๋นดั่งแก้วรัตนมณี ได้สวัสดีไปไปหน้า บ่ต่ำจ๊าเครื่องกา ขอศรัทธาผู้เป๋นเก๊าเจ้าภาพ อันยอมมือขาบก้มเกล้า ตังหนุ่มเฒ่าหญิงจาย อันอยู่ยายยายมวลหมู่ อดทนอยู่ฟังไป แป๋งใจ๋ใส่ตั้งต่อต๋ามบาทข้อกำธรรม บาทนี้แด่เตอศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ นำสัตว์สงสารมวลมาก หื้อได้ป๊นจากเครื่องกา ได้เตสนากล่าวไว้ว่า สัตว์โลกไตรสงสาร มีประมาณหลายแหล่ นับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่า ตี้แต๊นั้นเล่าก็หากเหมือนกั๋น คือในปัจจุบันเอากำเนิดอันได้มาเกิดเป๋นคนนั้นแหละนา กิจโฉ ปฏิลาโภ ดังนี้ไขเก่าจี้เป๋นไตว่า ปุคคละผู้หนึ่งผู้ใดได้เกิดเอากำเนิดเป๋นคน มีลักษณะต๋นล้วนถ้วนว่าเป๋นบุญมากล้นอันผาเสริฐ เป๋นบุญล้ำเลิศนักหนาแลนา ในกาละวันนี้นา ก็เป๋นวันดีอันผาเสริฐ เป๋นวันครบรอบเวียนมา วันเกิดเวียนมาเติง ได้ล่ำเปิงเถิง สังขารว่าได้กระตำก๋านบุญตาน หยาดน้ำฟังธรรมพร่ำตวยต๋าม หากเป๋นประเพณีงามบ่เศร้า อันนักปราชญ์เจ้าหากสรรเสริญ ว่าเป๋นตางจ๋ำเริญไปนา คือยามอยู่โลกหล้าเมืองคน จักปาต๋นป๊นจากตางตุ๊กข์ยากจุ๊ประก๋าน ได้สุขเจยบานค่ำเจ๊า ว่าบ่มีโศกเศร้าเคืองกี กั๋นต๋ายหนีกาพราก ดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิด ตี้จั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันบ่ขาด ในอาวาสวิมานคาม มีสัมปติหนำหลายหลาก เป๋นติ๊บหากจุ๊อันอันแลนา บ่เต้าแต่นั้น กั๋นว่าบุญต๋นเสี้ยงขาด ได้กล้อยกาดจากเมืองสวรรค์ ได้เอาต๋นผันมาเกิด เอาก๋ำเนิดเมืองคน ย่อมมีตั๋วต๋นบ่เศร้า ได้เป๋นเจ้าเศรษฐี เข้าของมีบ่ไร้ ดูตางใจ๊เตตาน มีบริวารแวดซ้อง มีปี้น้องวงศา ญาติกาหากเลิศแล้ว มีมิตรแก้วสหายคำเตียน ย่อมนำมาหื้อได้ยศศักดิ์ใหญ่ เป๋นเจ้าคนนายคนตั๋วสากลโลกไตร ใผบ่เปียบได้เป๋นต๋าลาแลนา สัพพะตา สัพพะตา สัพพะเคราะห์ สัพพะภยา สัพพะทุกขา สัพพะโรคาวินัสสันตุเต อาจจะในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันคล้ายวันเกิดของต้านตังหลาย ต้านบ่ได้ลาสาประมาท อันบ่ได้ขาด บ่ได้เกิดมาปางเปล่าตั้งใจ๋เล่า เป๋นกุศลเปื้อยกเอาต๋นคืนสู่ หื้อได้อยู่เจยบาน ได้สุขสำราญบ่ขาด ต่อเต้าว่าจาติปัจจุบัน หื้อมีอายุผันเตี้ยงเต้า 120 ขวบเข้าวัสสา ฝูงพยาธิโรคาก็อย่าได้มาใก้ อันว่าเจ็บป่วยเมื่อยไข้ก็อย่ามาปาน เคราะห์ตั๋วหาญอุบาทว์จุ่งก้อยกาดหนีหาย โจ๋รมารพลายถอยไล่ก็อย่าได้มาใก้เบียดขี จุมอัคคีและลมร้ายจุ่งขดค่ายหนีไก๋ แม้นจักไปเหนือไปใต้ตกเหนือออกใต้กู้ทิศา ตังสัพพะภัยยาใหญ่น้อยจุ่งกากาดก้อยหนีหาย โจคลาภหลายมั่งข้าวมูลมั่งเต้าเป๋นดี ยศศักดิ์ศรีมีเรืองลาภไจยาผาบจุมปู หมู่ศัตรูไหลเข้ามากราบไหว้ ขอได้เป๋นข้าใจ๊อาสา แม้นจักหิก็ขอปันมา แม้นจักหาก็ขอหื้อปันได้ อันลาขอสมใจ๋ใฝ่กู้เจื้อ ดังใฝ่เอื้อจุ๊ประก๋านแด่เต๊อะ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง สะทา โสตถี ภะวันตุเต นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมอานิสงส์วันเกิดอันเจ้าภาพคุณแม่เอื้องไพร ชัยยอง ก็มาบังคมสมเร็จเสด็จ สาธุ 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 อันนี้แบบย่นย่อเด้อ ศรัทธาญาติโยมตังหลายเนาะ อานิสงส์ทำบุญวันเกิด ก็ขอบคุณตังเจ้าภาพด้วยนะ ได้ฟังน้ำฟังธรรมกันไป ตึงหลวงตึงหลายนะ คนเฮาเกิดมาเหมือนกับกู้คนนะ บางคนก็เกิด แต่ก่อนนี่เฮาเกิดบ้านนอกบ้านนากันเนาะ เกิดกับหมอตำแย เนี่ย แม่จังอะ เปิ้นว่านะ ได้ไปโฮงยุกโฮงยากันโน้มก่อนนะ ปุโธ่ เปิ้นมีแม่จังโด เกิดออกมาแล้วปุ๊บ เอาใส่ดุ่งฮะ ดุ่ง ฮู้จักอะ ดุ่งอะ ดุ่งตี้เปิ้นเอาฟัดข้าว แล้วก็เปิ้นเลี้ยงลูกนี่ด้วยลำแข้งเปิ้นนะ นอนแล้วก็ปุโธ่ ข้าวโอ๊ตน่ะ คือแล้วในฟังครูบาอินทร เพราะว่าข้าวมามเนี่ย ข้าวมาม ข้าวมามนี่เปิ้นเอามาหย่อใส่ปากก็อ้าอย่างปากนกว่าลูกอะ ตัวน้อยๆ ตัวแดงๆ เนี่ย เลี้ยงลูกเลี้ยงเต้ามาก่อนนะ ปุโธ่ มันแจ่มให้มันดีว่ะ มันปี เปิ้นว่าลูกเปิ้นถี่เนาะ เมื่อก่อนเนาะ ลูกเปิ้นนักอะ เจ็ดคน แปดคน เลี้ยงมันแล้วน้องมันเกิดมาแถมเนี่ย เลี้ยงไป เลี้ยงไป ก็เลยเขาไปเอาลูกเอาผัว เอาลูกเอาเมีย เขามีลูกมีเต้า เอาหือแม่มาเลี้ยงแถมดู เลี้ยงสูแล้วละเลี้ยงลูกสูนะ มันไปตามนั่นน่ะเนาะ ศรัทธา ก่อนนี้ปุโธ่ ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้ จุนเจริญวัยใหญ่แล้ว แล้วไผพ่องตี้ว่าตึงหกตึงเจ็ดลูกเต้า ไผจะมาเลี้ยงป้อเลี้ยงแม่พ่อง ไปผ่อก้อยดูแลเนอะ พระเจ้าคินเฮานะ ผ่อก้อยดูแลของดีนะ เพราะว่าของดีเฮา ผ่อของดีเฮาแต๊ๆ เนอะ ของดีเฮา เป๋นเตวบุตรเตวดา ฮักษาเปิ้นว่าเป๋นพระในบ้าน ก็ต้องขอขอบคุณเนอะ เจ้าภาพตี้ได้อ่านจื้อไปเมื่อเจ๊า ได้ฟังน้ำฟังธรรมกันไปแบบย่นย่อไปนะ สำหรับแถมบึดแถมแลงนี่ก็ตุ๊ลุงก็จะเอาธรรมสบู่สามก้อน สบู่ลัก สบู่นกแก้ว เฮ้ย บ่ใจ้ก่ะ ฟอกจิตฟอกใจ๋ น้ำใสล้างหน้า น้ำธรรมล้างจิตล้างใจ๋ น้ำใสล้างหน้า เนี่ย ครูบาดอยเปิ้นว่าน่ะ เพราะนั้นศรัทธาญาติโยมแถมบึดก็นะ ฟังกันผ่อเนาะนะ แล้วก็กำเดียวจะเล่านิทานอยู่นะ ศรัทธาญาติโยม นิทานสองเรื่องก็ยาวเหมือนกันเนอะ ก็เดียวก็เอาปอนนี่กันนะ เจ้าภาพธรรมเนาะ ตึงหลวงตึงหลาย หลวงเอาปอนนี่กันเนี่ย ดู ลุกมาได้ไหว้พระฮับศีลแล้วปันปอนโดยไปยื้อหื้อแถมเกิน ศรัทธาเนาะ ฟังไปจนหลับไป ไปปิ้นหยัง ฟังไปหลับไปเนอะหลวงเนอะ ฟังไปแล้วก็หลับไป ไปก็บ่ว่าหยังกันนะ เอาหยาดน้ำเนอะแม่เพ็ญเนอะ ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นี่ อยู่ดีมีสุขเนอะหลวงเนอะ ตึงหลวงตึงหลาย อย่าเจ็บอย่าจนเนาะ ขอให้มีความสุขกายสบายใจ ป๊นจากภัยไกลจากโควิด ว่ามัน วัคซีนมันวิด ตุ๊ลุงก็เลยรอดอย่างวุดวิด แล้วแต่หลวงพ่อก็นี่ได้ฉีดเหมือนกัน เปียกจะบอกผม บอกไว้แล้วเนาะ แต่งซ้อนบ่หน่อย จะไปกินไข่เนอะหลวงพ่อ ปลาทูนี่มันได้ไหน เออ มาสอนข้ากัน อ่ะ ต่อไปจะเล่านิทานนะหลวงเนอะ นิทานเรื่องนี้มีจื่อเรื่องว่า พระเจ้าอุทัย ม่วนเหมือนกันนะหลวงเนอะ ลองฟังผ่อนะ พระเจ้าอุทัยนี่เป๋นจาใด ลองฟังผ่อ นี่หลวงพ่อท่านพระครูสาธุกิจจานันท์เปิ้นมอบหื้อตุ๊ลุง นิทานนี่นะ นิทานมีหลายอยู่แล้วโทษหลวง แต่มันซ้ำกันพ่องนะ แต่ก็ท่านพระครูอภิวัตรเปิ้นก็เล่าไปพ่องแล้ว ก็ว่าฟังซ้ำไปพ่องก็ได้นะ ยังมีนิทานอีกเรื่องหนึ่งดังต่อไปนี้นะ ดังที่จะได้สาธกยกมากล่าวไว้ว่า แต่ครั้งอุทัยราชกุมาร อติเต ปาราณสียัง กิละดังจะได้มา จะได้ฟังมาเนาะ ในอดีตกาล อดีตกาล ยังมีนะ ยังมีเศรษฐีผู้หนึ่ง จื้อว่าสุจิปริวาร สุจิปริวารเศรษฐีนะ เศรษฐีเนี่ยนะ มันมีเงินทองเนอะ เป๋นพญาเศรษฐีอยู่ในเมืองปาราณสีมหานคร มีทรัพย์สินสมบัติจ๋ำนวนถึง 80 โกฏิอะดู ก่อนนี้เปิ้นมีหลายเนอะ หน่วยสิบล้าน หน่วยสิบ ร้อย พัน หมื่น แสน ล้าน โกฏิ ตื้อทำกำนะ พระเจ้าเก้าตื้อเหรอ มีตื้อทำกำนะหลวงนะ เดี๋ยวนี้เปิ้นเอาตึกล้านแล้วเนอะ แล้วมันก็ว่าล้านเนี่ยมันสะเทือนหัวตุลุงไป มีอยู่ 80 โกฏิเนอะ ท่านเศรษฐีนี่เป๋นมหาเศรษฐีนะ อยู่ในเมืองปาราณสีนครใหญ่ เศรษฐีนั้นก็มีใจ๋ใส่ศรัทธา ได้หื้อศีลหื้อตาน หื้อตานฮักษาศีลห้าศีลแปดเป๋นประจ๋ำว่ะ โอ้ อันนี้เปิ้นมี อย่างวันศีลเนี่ยเปิ้นก็จะมาฮับศีลห้าศีลแปด ศีลอุโบสถศีลนะ ท่านเศรษฐีนี่ก็ มันฮักษาคนเดียวละไป ปอจักโจรคนตังหลาย อันมีบุตรมีภรรยาเป๋นต้นเนี่ย โอ้ ครอบครัวบุญเนอะนี่นะ ครอบครัวบุญ หมายความว่า ตึงลูกเต้าเหล่าหลานเหลนครอบครัวของท่านเศรษฐี เศรษฐีนี่ก็มีจื้อว่าสุจิปริวารเศรษฐี ปากั๋นไปฮักษาศีลห้าศีลแปด ศีลอุโบสถหมดเนอะ ตึงครอบครัว ทำการกุศล ฮักษาอุโบสถศีลตึงหมดตึงบ้าน เอโก ทุกขปริโส ในครั้งนั้นก็ยังมีบุรุษผู้หนึ่ง เป๋นคนยากไร้เข็ญใจ๋เนอะเนี่ย ก่อนนี้เปิ้นมีนะเนาะ คนยากไร้เข็ญใจ๋นะ เดี๋ยวก็มี มันจะว่ามีแหละนะ มาขอฮับจ้างทำการทำงาน เปื้อเลี้ยงชีวิต อยู่กับท่านเศรษฐีว่ะ โอ้ จายผู้นี้เป๋นคนยากไร้เข็ญใจ๋ มีญาติกาวงศาปี้น้อง เป๋นคนร่อนเร่พเนจร สัตว์เซพเนจรมาตี้บ้านเศรษฐี เปิ้นเป๋นครอบครัวบุญก็เลยขอฮับจ้าง เอาหมดอะ จะหื้ออันข้าพเจ้าเยียะหยัง เกี่ยวหญ้ากวาดทราย ได้หญ้าบกโสน ใส่น้ำบ่าลำไย ปางนั้นมีกะฮะ ใส่น้ำม่วงงาจ๊างแดง ม่วงอูทูบ ยูทูบอะ เศรษฐีก็หื้อบุรุษคนนั้น หื้อทำการฮับจ้างอยู่ในบ้านในเฮือนตนว่ะ แน่ เดี๋ยวนี้ เมื่อก่อนนี่เปิ้นของทำงานง่ายเนาะ ตกงานอะ เอากู้สิ่งกู้อย่าง จายตุ๊กตายากไร้เข็ญใจ๋ก็หนักเอาเบาสู้เนอะ หนักเอาเบาสู้นะ หลับลุนตื่นก่อนเจ้านาย ก่อนเจ้าบ้าน อันนี้แต๊กั๋นเนาะ หลับเดิ็กลุกเจ๊านะ ลุกมาก็ทำการทำงานเปื้อแลกิ๋นข้าวไปเป๋นคาบเป๋นวันน่ะ ครั้นว่าถึงวันอุโบสถ คนตังหลายในบ้านท่านเศรษฐีน่ะก็ปากั๋นไปสมาทานฮักษาศีลทั้งสิ้น ฮักษาศีลหมด โดยกั๋นหมดเนี่ย ส่วนว่าจายตุ๊กตาลูกจ้างนั้น เมื่อตื่นจืนขึ้นมาก็ยังบ่ฮู้เนาะ เปิ้นมาใหม่เนี่ย ลุกขึ้นมาแล้วก็ตอนเจ๊าก็ฮู้หยังก็ไปทำการทำงานนะ ทำการทำงานตึงวันตึงวัน ครั้นเวลาเย็นแลงมาแล้วเนาะ กลับจากตี้ทำงานมาก็จึงฮู้ว่า โอ้ เป๋นว่าคนตึงบ้านในบ้านของท่านเศรษฐีเนี่ย เปิ้นฮักษาอุโบสถศีลเหมือนกั๋นหมดเนาะ เพราะว่าบุรุษผู้นั้น ตุ๊กตานั้นก็มากึ๊ดในจิตในใจ๋ว่า เอ๊ะ เฮาเกิดมาครั้งนี้นี่ เฮาเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ จัดแล้วปางหลังเฮาอาจจะบ่ได้ทำบุญ บ่ได้ทำตาน บ่ได้ฮักษาศีลฟังธรรมอย่างนี้นะ เฮาเป๋นคนเดียวตี้บ่มี เป๋นผู้บ่มีศีล ฉะนั้นอย่าช้ากันนั้นเลย นี่ อู้ใหญ่เกี้ยว ฉะนั้นอย่าช้ากันนั้นเลย เอิงเอย อย่าช้า ก็รีบไป ไปเลย เฮาควรตี้จะไปฮักษาศีลกับเขาพ่องนะ จายตุ๊กตาเมื่อกึ๊ดได้อย่างอั้นแล้ว บ่รับประทานอาหารว่ะ บ่กิ๋นข้าวกิ๋นน้ำ เพราะว่าจะฮักษาศีลอุโบสถ แล้วก็ไปขอสมาทานอุโบสถศีลกับท่านเศรษฐีอะนะ ท่านเศรษฐีก็หื้อ เมื่อว่าได้ฮับศีลแปดแล้ว ศีลอุโบสถแล้ว วันเย็นวันนั้นแล้วกั๋นเนาะ ก็จะได้ฮักษาเพียงกึ่งวันน่ะ เศรษฐีบอกว่า ถ้าว่าทัน บ่าเดี่ยวนี้มันจะเข้าวันไปแล้ว ถ้าทัน ถ้าว่านาย เจ้าตุ๊กตานะ ถ้า ถ้าจะฮักษาก็จะได้เพียงกึ่งวันได้เด้อนะ ติมวันแหละ จายตุ๊กตะยากไร้เข็ญใจ๋ ซึ่งเป๋นลูกจ้างของท่านเศรษฐี ก็จะมันเต๊อะนะ ถ้าอย่างอั้นข้าขอสมาทานอุโบสถเพียงแปดประก๋านนี่นะ เพียงกึ่งวันก็ได้เอ้ยนะ เลยฮับศีลจากตี้ท่านเศรษฐีในสำนักของเศรษฐีเนาะ มีความยินดีเข้าไปสู่เรือนของตน หมายความว่าได้ฮับอุโบสถศีลแล้วก็ไปอยู่ตี้อยู่ของเปิ้นนะ ตี้ใต้ถุนบ้าน บำเพ็ญบารมีธรรมอยู่หั้นน่ะ บุรุษผู้นั้นใก้ตี้จะแจ้ง ใก้ตี้จะสว่างแล้วนะ ใก้รุ่งแล้วก็บังเกิดโรคโรคาลุมกะเนี่ย โรคลุมกะนะ จะเป๋นปิ๊เข้า ก็เข้าก็บ่ได้กิ๋นนี่เนาะ เหตุว่าบ่ได้รับประทานอาหาร บ่ได้กิ๋นข้าวแลงมา อดข้าวอดน้ำ ท่านเศรษฐีก็มีใจ๋อินดูคุณนา หายุกหายามาพยาบาลฮักษาหื้อมันหายโรคอี้นะ หายโรคตี้กำเริบเนาะ เอ๊ะ จะได้ดีนะ กิ๋นหยังก็บ่หายนี่ จะได้เอาวัคซีนมาฉีดก้า เอาแอสตราก็อดซิลลามาฉีดตี้ยานะ ลูกจ้างบ่รับประทานอาหาร ก็ว่าถึงจะต๋ายดับสังขารก็ขออดต๋ายเต๊อะท่านเศรษฐี โดยศีลน่ะ ตี้โดยฮักษาศีล ตึงบ่กิ๋นยุกกิ๋นยาหยังสักอย่าง ข้าวก็ตึงบ่กิ๋น อาหารก็ตึงบ่กิ๋น ยาก็ตึงบ่กิ๋น เปิ้นห้ามมาว่านะ เมื่อว่าบุรุษนั้นบ่รับประทานอาหาร บ่กิ๋นยุกกิ๋นยา บ่ฮักษาสังขารร่างกายไว้ โรคร้ายก็กำเริบกล้าขึ้นมาทุกทีทุกทีนะ โรคร้ายนะ กำเริบเข้ามาทุกทีทุกที ครั้นถึงเวลา ครั้นถึงเวลาจวนสาย ถึงเวลาสายใก้ตี้เปิ้นจะต๋ายว่ะนะ ชนตังหลายก็จ้วยกั๋นยกกั๋นหามบุรุษยากไร้เข็ญใจ๋ไปวางไว้ตี้ก๋างแจ้ง ตี้แจ้งนะ ตัสมิงสมเย ในสมัยะ ในกาละนั้นก็มีพระเจ้าเมืองปาราณสี พระเจ้าปาราณสีนี่ก็เสด็จมาเล็บเมืองว่าเปิ้นมาแอ่วต๋ามเล็บบ้านเล็บเมืองเนาะ พร้อมด้วยบริวารห้อมล้อมมาเนาะ บุรุษผู้นั้นนะ บุรุษจากไร้เข็ญใจ๋นั้น ก็ได้ทัศนาการหันสมบัติเครื่องทรง เครื่องทรงตี้เปิ้นนุ่งเนาะ อิสริยยศของเปิ้นเนี่ย ตี้พญาเจ้าเมืองเปิ้นประดับยศเปิ้นนะ พระราชา ก็มีความปรารถนาใค่ปิ๊นพระราชาว่า อุนนาน ก็ตุ๊กข์ไร้เข็ญใจ๋ อันนี้ใค่ปิ๊นพญาเจ้าเมืองอยู่ว่ะ อยากจะปิ๊นพระราชาในเมืองนั้นว่ะ กาลังกัตวา บุรุษนั้นก็ถึงทำการกิริยาอันต๋ายไป ในขณะตี้ก่ำลังฮักษาอุโบสถกึ่งวันนะ ครั้นดับขันธจิตต๋ายไปแล้วเนาะ ก็จิตวิญญาณก็ไปเข้าต๊อง เรียกว่าเปิ้นว่าไปบังเกิดในครรภ์แห่งอัครมเหสีของพญาเจ้าเมืองปาราณสี จิตเข้าต๊อง อันปุ้นเน่อ พระมเหสีเน่อ ตี้เป๋นพญาเจ้าเมืองอยู่ตี้เมืองปาราณสีเมืองนั้น ครั้นถ้วนทศมาสนะ พระนางนาถก็ประสูติพระราชโอรส ปิ๊นบุรุษปรากฏงามโสภาหาญดู โอ้ แต่ก่อนนี่อดีตชาติเนาะ เป๋นคนยากไร้เข็ญใจ๋ ตุ๊กตาขอตาน ขอฮับจ้าง ขอฮับจ้างแลกกิ๋นข้าวกับท่านเศรษฐี แต่ได้ฮักษาอุโบสถศีลกึ่งวันเนี่ย แล้วก็ตั้งกำผาถนาว่า โอ้ย ใค่ปิ๊นพญาเจ้าเมืองแต๊เน่อเนาะ หันพญาเจ้าเมืองมาเล็บเมืองแล้วก็ทอดสายต๋าผ่อ แล้วเวลาดับจิตต๋ายก็จิตไปเข้าต๊องพระมเหสี จึงถวายพระนามเนาะ เมื่อว่าเกิดมาแล้วนะ ทศมาสนางก็ประสูติพระราชโอรส เป๋นบุรุษปรากฏงามโสภา จึงถวายพระนามจื่อว่า อุทัยหนองปลามัน ว้า พระเจ้า อันนั้นมันจังซอนี่ อุทัยราชกุมาร ไปตางจังซอปู้น ครั้นเจริญวัยใหญ่หน้ากาบานขึ้นมานะ พระราชกุมารนี่เปิ้นก็ระลึกจาติหลังได้ว่า แต่ก่อนนี่ เฮานี่เป๋นคนยากไร้เข็ญใจ๋ อาศัยบ้านของท่านเศรษฐี โอ้ เดี๋ยวก่อนนะ อาศัยของบ้านท่านเศรษฐีนะ ได้ฮักษาศีลอุโบสถกึ่งวัน เป๋นอันดีนะ จึงมาบังเกิดในเป๋นบุตรกษัตริย์ในจาตินี้ พระองค์ทรงระลึกจาติแต่หนหลังได้ จึงมีพระทัยยินดีในการบุญการกุศล มีตานเป๋นต้น อัปปราภาเค ในกาละนั้น ในกาละนานมา พระราชบิดาก็สวรรคตนะ คือพระเจ้าพญาเจ้าเมืองเปิ้นได้สวรรคตไป พระองค์ก็ได้รับอิสริยยศนะ เสวยพระราชสมบัติแตนพระบิดานี่ เป๋นกษัตริย์อยู่ในเมืองปาราณสีเนาะ โดยการฮักษาอุโบสถศีลเพียงกึ่งวันก็มีอานุภาพ มีอานุภาพแรงกล้าจุนสำเร็จสมความปรารถนา ได้มาเป๋นลูกพญาเจ้าเมืองเนาะ มนุษย์สมบัติเนาะ เหมือนกับตังอุทัยราชกุมาร ดังวิสัชนาก็จบลงไปซะได้ เนี่ย ศรัทธาญาติโยมทั้งหลายเนาะ ไปฮักษาศีล ฮักษาศีลตี้อันบ้านของเศรษฐีอะ ท่านเศรษฐีก็บอกว่า ถ้าท่านมันค่ำไปแล้วนี่อะ จังมัน ค่ำก็ขอได้กึ่งวันก็ยังดี ฮักษาได้กึ่งวันน่ะเนาะ จุนต๋าย คำตี้ว่าฮักษาศีลนี่กะ เปิ้นก็เลย เนี่ย อย่างตี้ว่าครูบาหลวงพระบาทตากผ้า เปิ้นถึงว่าโด มอกจ้างแผบหู มอกงูแลบลิ้นนี่นะเนาะ ก็มีอานิสงส์แล้วนะ การหลับต๋าภาวนาเนาะ อันนั้นก็เรื่องนี้ก็จบลงไปเนาะ ศรัทธาเนาะ อุทัย พระเจ้าอุทัยนะ อันนี้ก็จบลงไปนะ แล้วก็เดี๋ยวมีแถมเรื่องหนึ่งอยู่นะ ศรัทธาญาติโยม ก็มีแถมเรื่องหนึ่งก็ อันนี้ก็เป๋นแถมเรื่องนี่ก็ยาวเหมือนกั๋นเด้อ แต่จบหมดอันเนี่ย ก็บ่เป๋นหยังเนาะ อันนี้เรื่องจ่าเลี้ยงควาย บ่ใจ้ นิทานเรื่องบุรุษเลี้ยงโค อันนี้เลี้ยงโงแล้วเนี่ย บุรุษเลี้ยงโงเนี่ยเป๋นจะใดเนาะ ศรัทธาญาติโยม เฮาก็เอาไว้ฟังแลงบึดเนาะ เอาไว้ฟังแลงบึด ตอนบ่าย 3 โมง ก็น่าสนใจเหมือนกั๋นนะ ก็คติธรรมจะดีอะ ตี้ได้นำมาเสนอนะ ศรัทธาญาติโยมทั้งหลายเนาะ ตุ๊ลุงก็ค้นคว้า เป๋นนักค้นคว้า ตี้ได้ฟังมาก็ดี แล้วก็ค้นคว้าตี้ครูบาอาจ๋ารย์เปิ้นอู้เปิ้นจ๋ากั๋นไป อย่างเมื่อคืนแล้วนี่ก็ฟังท่านพระอาจารย์สมชาตินะ ท่านพระมหาสมชาตินี่เปิ้นก็ออกรายการเมื่อคืน คือแล้วเนี่ย เอ๊ะ ว่า เอ๊ะ ครูบาอาจารย์เปิ้นเยี่ยมออกรายการนี่นะ เปิ้นก็มีพระอาจารย์สมชาติ เปิ้นอยู่ปู้นน่ะ วัดทุ่งโป่ง ทุ่งโป่ง เมืองปานเหมือนกั๋นเนาะ แล้วเดี๋ยวนี้ได้ยินข่าวว่าเปิ้นจะไปปิ่นเกล้า ไปอยู่ปู้นอุทยานสุนทรธรรมารามไหมกะ เปิ้นไปอยู่ตังลำปาง ใจ๋เมืองลำปางอะเนาะ ก็จะไปบริหารก๋านสร้างบารมีตี้หั้นนี่นะเนาะ ก็ท่านพระอาจารย์สมชาตินี่เปิ้นก็เป๋นนักเผยแผ่ธรรมท่านนึ่งเด้อ ท่านพระมหานี่เปิ้นก็เป๋นก๋านเดินเตียว โดยอานิสงส์เตียวจากบ้านเฮานี่ปู้นไปเถิงปู้นน่ะ ภาคใต้ปู้นน่ะดู แล้วก็เปิ้นบำเพ็ญบารมีธรรม ก่อนนี่เปิ้นเป๋นปริญญาธรรม 4-5 ประโยคก่อนนะ สึกหาลาเพศไปก็ไปสร้างโลก ก็ย่ำแค้ววัด เป๋นปออาจารย์ เป๋นมัคคนายก แล้วเป๋นหยังนำหลายอย่างตำแหน่งเปิ้นนะ จ๋นว่าเดี๋ยวนี้นายสงสารก็เข้ามาโบสถ์ โอ้ สมภารแก่กล้า ก็จะไปสร้างสมภารตี้อุทยานสุนทรธรรมารามนี่ก็ฮะเนาะ แล้วเปิ้นจะปลูกก้าไม้เด้อ ศรัทธาเด้อ ใผสนใจ๋นะ จะปลูกก้าไม้พระเจ้าห้าพระองค์ เป๋นไม้มงคลเด้อ อันนี้ถือว่าเปิ้นจะได้ปลูก ใผจะเป๋นเจ้าภาพปลูกต้นละ 100 ก็บอกมาได้เนาะ จะปลูกวันตี้ 24 กรกฎาคม วันอาสาสมัครนะเนาะ อาสาฬหบูชา เปิ้นจะปลูกวันนั้นนะ ก็ ใผจะเป๋นเจ้าภาพปลูกต้นไม้พระเจ้าห้าพระองค์นะ ก็ต้นละ 100 ก็บอกมาได้เนอะ เฮ้ย ศรัทธาญาติโยมก็ประชาสัมพันธ์บอกกั๋นไปนะ อันนี้ก็เปิ้นเป๋นพระนักเทศน์ ตุ๊ลุงก็ฟังเปิ้น คือแล้วก็ฟัง วันธรรมดาก็ฟัง เปิ้นออนไลน์มาตังเฮา เปิ้นอาจารย์เปิ้นก็ออนไลน์มาก็ฟังกั๋นไปเนาะ ก็ศรัทธาญาติโยมตังหลาย วันนี้ก็มาอู้จ๋าปราศรัยกั๋นไป เปิ้นก็ฟังกั๋นหลาย ปี้น้องตังเมืองฝางก็ดีเนาะ สายทานน้ำจิตน้ำใจ๋ตังเมืองเป้าเมืองฝาง ก็ฟังกั๋นนักกั๋นหลาย มาสายตังองค์ขลุงในตั๋วเมืองเจียงใหม่นะ อำก่อนนี่เฮาฟังต๋ามเสาเนาะ ต๋ามเสาก็คืออำก่อนนี่เปิ้นใจ๊ระบบอินเทอร์เน็ตอะ ตึกไหนก็ตึกหั้น บ่าเดี่ยวนี้เปิ้นออนไลน์หากั๋น ฟังกั๋นได้หลายนะ ตังในเมืองตังพี้ตังนะ มาตังอำเภอแม่ทาก้านี่ อำเภอแม่ทาก็ฟังกั๋นหลายนะ มาตังสายนี่เฮานะ ตุ๊ลุงจังไปก่อนนี่ยังไปประชาสัมพันธ์แห่ฉัตรก้า แห่จอฟ้าก้าน่ะ ไปตังถนนตาจักร ตาจักรนี่มันจะพดพระปูนโด สี่แยกป่าห่าว่าเนาะ ไปเข้า ไปเข้า มันก็ไป ตัวตางมันพดกั๋นหมดอะนะ ถ้าไปสายตาจักรนี่ก็ไปตัง เนี่ยกา ไปตังพดตังหมูเปิ่งอะเนาะ ไปตังหนองน้ำก้า บ้านแป้นก้า หนองเฮอ หนองเต่า หนองจาง บ้านขว้าง บ้านเส้ง บ้านปูชาเขาเนี่ยเนาะ บ้านปูจาเนี่ย หรือว่าบ้านตา บ้านเมืองจีใหม่ เมืองจีหลวง บ้านป่าแต้น เมืองจี ฝายแป้น สายเนี่ยนะ ศรัทธาญาติโยม โต้ แน่นหนาเนี่ย ตอนนี้นะ คนหลงคนหลาย เวลาเฮาไปแห่ยอดฉัตรก็ดี จอฟ้า อุ้ย เปิ้นฮอมกั๋นดีเนาะ ตอนนั้นบ้านถี่ตีติ๋ม ตอนนั้นนะ บัดตอนนั้นเปิ้นฟังกั๋นหลาย ตอนนั้นก็ฟังกั๋นหนักเนาะ พดมาเถิงงานน้อยหนานทหารเก่า น้อยหนานทหารเก่านะ เปิ้นก็ฟังเนาะ คันเฮาไปเข้าไปเข้า คันจะว่าเถิงสี่แยกป่าห่า คันเฮาเลี้ยวซ้ายไปเนาะ มันก็จะพดพวกนี้ นิคมพวกนี้ ไปตังในเมืองลูก ถ้าว่าตรงไปก็มันก็คันไปสองแยกอะ คันเลี้ยวซ้ายก็ไปตังหมูเปิ่งนี้ ไปตังบ้านป้อบุญธรรมชัยกาดครับปู้นน่ะ ถ้าตรงไปนี่ก็บ่พดพวกกา ห้วยเดือก็พดไปตัง แต่พดไปตังผาเหงือบ่ได้ ตังนั้นตุ๊ลุงก็เกยเตียวหมั่นเมื่อเดิมก่อนนะ ตังนั้นก็ฟังกั๋นหลายเนาะ ก็ต้องขอขอบคุณเนอะ เปิ้นสนจิตสนใจ๋ก็ฟังกั๋นไป ตุ๊ลุงก็ได้ค้นคว้าเอาอันนั้นพ่องอันนี้พ่องมาอู้มาจ๋ากั๋นไป ศรัทธาญาติโยมตังหลายนะ เป๋นก๋านที่ว่าฝึกสมองตวยอะนะ ก๋านค้นคว้าอย่างอี้นะ ศรัทธา เหมือนกับเฮาของกิ๋นฮู้เนา ของเล่าก็ฮู้ลืมเนาะ เวลาว่าเฮาอยู่ดีกิ๋นได้ก็เวลามันสูดโย้ยนะ 15 วันนี่จะลืมแล้วนะ ศรัทธา อย่างอยู่ตี้นี่นี่กั๋นละครั้งตี๋ก็ตึงสะดองผ้าโวยๆ เด้อ สวดธรรมจักรตึงวันน่ะ ตี้นี่นะ กั๋นใผผ่านวัดพระธาตุดอยน้อยไว้ อย่างอาจารย์พระครูอภิวัฒนวิกรมเขาเนี่ย เปิ้นผ่านมาหมดโอ้ เมื่อก่อนซ้ำคิงนะ เปิ้นว่านะ เดี๋ยวนี้ก็ยังเผาๆ หลวงพ่อก็เผาๆ ไปพ่องละ พระเณรก็บ่หลายนะ อันนั้นก็ฝากฟังไว้เนาะ ศรัทธา เดี๋ยวตุ๊ลุงก็เซาะหากั๋นเนาะ ศรัทธาเนาะ เป๋นก๋านฝึกสมองอี้นะเนาะ เปิ้นว่านะ ฝึกสมองหื้อเฮาได้ ก๋านฝึกสมอง ก๋านเฮาค้นคว้าก็ลืมวันนี้ แต่เป๋นอัลไซเมอร์กั๋นเนาะ แต่เป๋นอัลไซเมอร์นะ เปิ้นว่านะ อุบาสกผู้สร้างถนนนี่ก็เดียวกั๋นเนาะ บุรุษผู้เลี้ยงโคนี่มันยาวนะ ศรัทธา ตุ๊ลุงก็จะเอาไว้เล่าตอนบ่าย มันมีนักนะ นิทานเนี่ย ศรัทธาเนาะ เป๋นนิทานธรรม นิทานตี้มาอู้มาจ๋ากับศรัทธาญาติโยมกั๋น มีหมู่นี้ก็นักแก่กะ หมู่นี้มันเป๋นตั๋วเสริมโด ตั๋วเสริมหื้อเฮาได้อู้ได้จ๋านะ เนี่ย อย่างพญานกกระจาบ กระจาบขาวกระจาบดำ ก็มีหลายเรื่อง ก็ศรัทธาญาติโยมก็อดถ้าดาฟังไป ก็ติ๊กไว้แล้วนะ มันหายเฮ้ย อันนั้นเส้นจะดีอะ มันหายไป ศรัทธา มันมีหนังสือเก่ากั๋นว่าเฮากำแฮงก็บ่ค่อยได้ อันนี้ไว้นี่ก่อนเนาะ เพราะว่ามันเซาะหาบ่ปะ นะ เปิดแฮงก็บ่ได้ มันเป๋นหนังสือเก่า เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย คนเฮามนุษย์เกิดๆ ต๋ายๆ จีวิตวางวายเหมือนกั๋นโถ้นน่ะ อยากดีมีจน คนในโลกหล้า ป้อยหลับต๋าไปผิวๆ เน่อ เต็มทีเขาก็เอาไม้งิ้วมาแป๋งตูบน้อยตานเติงนั่นน่ะ เปิ้นว่าบัวยังมีสี่เหล่า แล้วก็ข้าวยังมีหลายพันธุ์ คนก็ย่อมมีหลากหลายความคิดเน่อ ศรัทธาญาติโยม เหตุนั้นแต่ละชีวิตจึงมีพฤติกรรมที่แตกต่างกัน ฉะนั้นจงอย่ายึดมั่นกับใจคน เพราะมันจะทำหื้อเฮาเป๋นตุ๊กข์ นี่เนาะ คติธรรมนะ ศรัทธาแต๊กั๋นเนาะ เฮาอยู่กั๋นหลงกั๋นหลาย เกินสองคนไปนี่นะ ศรัทธา มันจะเหมือนกั๋น ดูกั๋นว่าศีลเสมอกั๋นก็ไปอย่างนึ่ง ผัวเมียใดตี้เปิ้นศีลเสมอกั๋น มีศรัทธาเสมอกั๋น ก็ไปกั๋นได้ กั๋นว่ามันเสมอกั๋นนี่ก็แป๊จะผิดเถียงหัวกั๋นน่ะเนาะ บัวยังมีสี่เหล่า ข้าวยังมีหลายพันธุ์ คนก็ย่อมจะมีหลากความคิด เหตุนั้นชีวิตของคนเฮานี่มันก็แตกต่างกั๋นไป นานาจิตตัง คนก็หุมเหมือนกั๋น อย่างเนี้ย อย่างตี้อันตุ๊ลุงออกรายการเนี่ย 3 โมงจะมีสักกี่คนตี้เปิ้นจะลุกมาฟังเนี่ยเนาะ โดยมากก็ปวดว่าระยะหมออี้นี่อาหารต๋าดูลุงเนาะ อาหารต๋าดู ก็เปิ้นพักผ่อนสายต๋า เปิ้นหลับเปิ้นนอน เนี่ย ใผจะมาลุกฟังตุ๊หั้น ก่อนเนี่ย ตุ๊เจ้าเจ้าหมู่เดียวกั๋นน่ะ เวลาเปิ้นหลับเปิ้นนอนน่ะ ใผจะมาลุกฟังตุ๊หั้น ไปว่าใผในฟัง ใผเดี๋ยวฟัง แต่บ่าเดี๋ยวนี้เฮาอู้อยู่นี่คนเดียวเนี่ย อย่างผีบ้าแหละ ตุ๊ลุงอู้เดี๋ยวนี้นะ เหมือนว่าใผบ่ฟังกั๋น เราลองเปิดสายเนี่ย ปะโถ เปิ้นถ้าลุกมาต๋อนนั้นใจ้เนาะ ฉะนั้นก็เป๋นก๋ำลังใจ๋กั๋นไปเน่อลุงเน่อ ช่วงนี้ยามนี้นี่เปิ้นก็อยู่กับบ้านกับจ้องกั๋นไป ฟังกั๋นไป เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นไป ทุกช่วงเวลา ศรัทธาญาติโยม บ่ใจ้ว่ามีก้าตุ๊ลุง ครูบาอาจ๋ารย์นี่เปิ้นต่างมุ่งมั่นนะ สำพองเปิ้นมา 7 วันในเตื้อนึ่ง แต่ตุ๊ลุงนี่มันอยู่จู้เก้าก้าง อาจ๋ารย์พระครูเปิ้นก็มอบหมายถวายเวลาหื้อนักหน่อย ความจริงตุ๊ลุงก็บ่ใจ้มีกำตี้ว่าจะมากิ๋นอกกิ๋นใจ๋อย่างเงี้ยแหละ แต่ใจ๋มันโหมได้นะ ได้มาอู้มาจ๋าก็โม่นเนาะนะ เฮามาฟัง ตุ๊ลุงนี่เป๋นชอบฟังดอก ฟังครูบาอาจ๋ารย์กู้ตุ๊นกู้องค์อะนะ ครูบาอาจ๋ารย์ตังเวียงป่าเป้า ตังลำปางเมืองปานเนี่ย แล้วก็ตังเมืองฝางก้าในโหดในเวียง ฟัง 96 ก็ฟังนะ ฟังต้านพระครูไพศาลเขา กองพองก้าเนี่ย ต้านพระมหาไพศาลเขา ด็อกเตอร์เชนเขาเนี่ย ฟังแล้วก็ครูบาในวังนี่เป๋นแฟนคลับเปิ้นแต๊ๆ หมากำพร้าหมาดำ ฟังเปิ้นเตสน์ม่วน โอ้ ก็เนี่ยเป๋นก๋ำลังใจ๋ แต่ว่าตุ๊ลุงบ่เกยโทรไปเนาะ บ่เกยโทรไปถามเปิ้น อันบ่เกยโทรดอก เพราะว่าบ่จ่างโทร แต่ก็โม่นอะ แต่ว่าชอบหื้อเปิ้นโทรมาหาตุ๊ลุง ต๋อนตี้ตุ๊ลุงเปิดสาย ก็ต้องทำใจ๋หน่อยเน่อศรัทธาเน่อ ใผตี้เปิ้นโทรมา มันบ่ติด ตุ๊ลุงก็พยายามใจ๊ความเป๋นเน่อ บางพ่องเปิ้นก็อยู่ว่าหมานนำเลยน่ะ หมานหยังตุ๊ลุง ก็หมานได้ก่ะ เพราะว่าเปิ้นโทรอย่างแม่ยายพรเนี่ยเนาะ สองรอบก็ติดตึงสองรอบ ยายพร ร้องวัวแดงข้างก๋ำแพงเนี่ยน่ะ โอ้ เปิ้นก็ แต่กั๋นเฮาก็ถามว่า อย่าหื้อ อัน อย่าหื้อโทรมาเดียมเลย กั๋นโทรมา โอ้ กั๋นบ่ติดก็ใจ๋ดีอะตุ๊ลุงนะ โอ้ เปิ้นมีความสุขดูศรัทธานะ แต่บางพ่องก็บ่โหมโทรนะ ฟังเปิ้นน่ะม่วนดีตุ๊ลุง ก็เดี๋ยวก็ไปตางเมืองเป้า ก็เดี๋ยวก็ไปตางเมืองฝาง ก็เดี๋ยวก็ไปตางเมืองปาน เดี๋ยวก็ไปตางแม่แจ่ม ไปเมืองลี้นะ มันม่วนดีเนาะ นะ ฉะนั้นพ่องก็กั๋นตุ๊ลุงเปิดสายนะ ผมตึงปิดเลยแหละ เออ พ่องก็ว่าอย่างนั้น เนี่ย มันก็นานาจิตตังเน่อ ศรัทธาญาติโยมก็ฟังกั๋นไป หื้อก๋ำลังจิตก๋ำลังใจ๋กั๋นไปเนาะ ตุ๊ลุงก็บ่จ่างจะเยียะจะได้ เพราะว่ามันก็ติดไผติดมันไปเนาะ โจกไผโจกมันไป ตี้เปิ้นได้โทรกั๋นมา ก่อนศรัทธาญาติโยมไผจะร่วมบุญกับอาจ๋ารย์ ต้านพระอาจ๋ารย์เณรหลักเนี่ย เปิ้นจะเทเติก เทเติกโฮงโคบ่นะ ก็กว้างอันละเหมือนกั๋นนี่เนาะ เปิ้นว่านะ เปิ้นแป๋งโฮงโคเนาะ แล้วก็ไผจะเป๋นเจ้าภาพปูนก็ถุงละ 100 แจ้งความจำนงหมายได้เนาะ ตี้พระอาจ๋ารย์เณรหลัก ปัญโญนันท์ ขอบคุณตังคุณแม่ศรีธร เปรมจิต เปิ้นอยู่ตังปูนตังชัยปราการ เปิ้นว่า โอ้ ก็อันเปิ้นก็ร่วมบุญจันนักอะ จะโอนไปหื้อเณรลักษณ์เอโด เปิ้นว่านะ โอ้ ขอบคุณเนอะ อันนี้ก็สายบุญ เรียกว่าสะพานบุญ ก็ตานกั๋นไป ศรัทธาญาติโยมเนาะ แล้วก็ใผตี้จะร่วมบุญกับคุณแม่จงดี เชื้อกันทา เปิ้นก็ตั้งผ้าป่าไว้เนอะ จะเอาไปปูนวัดดอยนางแก้ว โอ้ บ่ใจ้วัดเด้ บ่ได้ สถานตี้ดอยนางแก้ว ตี้เขตติดต่อระหว่างเจียงใหม่กับอันเจียงฮายเนาะ เปิ้นจะแป๋งพระธาตุเจดีย์ศรีสองเมือง แล้วเดี๋ยวนี้เปิ้นแป๋งศาลานะ เปิ้นจะตานหื้อมันตันวันตี้ 25 เนอะ 25 กรกฎาเดือนหน้านี่นะ ฉะนั้นก็ใผจะฮอมบุญ ไปบ่ได้นะ ตุ๊ลุงก็เอาไปฮอมตี้ร้านคุณแม่จงดี เชื้อกันทา เปิ้นจะตั้งตุ่นไว้หั้นนะ แล้วก็ไปปักยอดปักปายกั๋น ตังเฮานี่ก็ฮอมกั๋นได้เนอะ ตี้ท่านพระครูอภิวัฒนวิกรมเนาะ ไปฮอมกั๋นได้ ฮอมบุญนะ ก็อันนี้ก็เป๋นก๋านทำบุญตาน ขอบคุณแม่จงดีด้วยเนอะ เปิ้นมีความเป๋นห่วงตุ๊ลุง ตุ๊ลุงหื้อพักเนอะ พรุ่งต้องออกรายก๋านเนอะนะ มันต้องพักนะไอ้นะ เฮาก็บอกความจริง อีแม่ แต่ว่านี่ตุ๊ลุงบุญบ่ถึงยาสักกำ ยามันหมดว่ะ เปิ้นเอามา 30 โดสอะ ตุ๊เจ้ามา 10 ปาย คนบ้านมาเป๋น 20 ปาย ว่ามันก็วิดกั๋นเนาะ ฉีดยากันโควิด ตุ๊ลุงก็เลยวิดอะ วุดวิดอะ ว่านะ ปุโตใจดีปะเนาะ ฉะนั้นก็ขอบคุณคุณแม่จงดีด้วย เปิ้นมีความเป๋นห่วงเนาะ เดี๋ยวตุ๊ลุงจะตักตังไลน์กั๋นเนอะ ศรัทธาเนี่ย ขอบคุณปี้น้องศรัทธาตี้เปิ้นตังไลน์มาเนาะ ปี้น้องศรัทธาก็วันนี้วันศีลเนอะ วันศีล ขอบคุณคุณแม่ครูยาเนอะ เปิ้นก็ตักตายมาตังไลน์ เมตตาบารมีธรรมอาจารย์ท่านพระมหาประสิทธิ์ธรรมาภินันโท ปริญญาเอกวัดลาด ขอบคุณนะครับ เนอะ ไหว้สา ปีนันท์ศักดิ์ศรีจากสันป่าตอง โฆษกเสียงทอง แต่ว่าตกงานอยู่ เกยควงไมค์ ไมค์หนึ่ง ไมค์สอง ด้วยกันที่วัดพระบาทตากผ้า แม่สุทัศน์ ดีมูล ทุ่งปีแม่วาง ขอบคุณแม่เนอะ จินดามดีเนี่ย ตุ๊ปีตุ๊น้องเฮาเนอะ อันนี้ก็ท่านอาจารย์พระครูปลัดเกษมสันต์เนอะ ไหว้สานะครับเนอะ คุณแม่แสงเอ้ย สุทธิวงศ์เนอะ ซึ่งเป็นบุตรธิดาของหลวงพ่อบุญปัน ตุ๊อุ้ยเฮา แลงเบิดจะเอาธรรมตุ๊อุ้ยกับท่านอาจารย์สมเพชรมาเตศแถมเนอะ สบู่สามก้อน ขอบคุณคุณแม่เดือนเพ็ญ ทิมหว่าง โดยหื้อกำลังใจตุ๊ลุงเนอะ ไอ้นะ ขอบคุณนะครับเนอะ เมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ไหว้สานะครับเนอะ แม่แดงอัมพร แตนดอกไม้เนอะ แล้วก็สมาชิกนี่ก็ โอ้ แล้วก็ ตุ๊ลุงแปลให้ฟังอ่ะนะ เป็นตัวอัน ตัวต่างประเทศ พี่น้องบ้านไกล คุณแม่จิรพันธ์ โมป้อ จากหนองบัวนะ แม่ขจาร ขอบคุณนะแม่เนอะ สุรชัยจากปงรู สุรชัยนี่เปิ้นมารวมทักทายมาเนี่ย คุณยายไข่แก้ว บ้านเซ้ง ไหว้สาตุ๊ลุงฟังอยู่นะเจ้า โอ้ คุณป้อบุญธรรม ชัยกาด จากหมูเปิ้ง ป้อบุญธรรมนี่เปิ้นโทรมาก่อนนะ บัดตันเข้านะตุ๊ลุง วันนี้เปิ้นจะไปปิ้นจานปุ้น ตี 96 ปุ้นนะ ตีวัดเจ็ดลินนะ ร้านพัฒนันเนอะ ขอบคุณโยมพัฒนัน แซ่ตัง แซ่ตั้งเนาะ ปะหลวงมงคล มูลชีพ ปะหลวงโรยเนอะ ปี้อ้ายไตโหเฮาเนอะ ไหว้สาคอยฟังอยู่เนอะ เจ้าเปิ้นฝากกลอนมาจัดโมนนะ บารมี วังใจชิด ขอบคุณเนอะ รอฟังอยู่นะครับ ตุ๊ปี้ ปุตุ กินข้าวลำแถมแล้ว ตุ๊ปี้ยอง ลุงนัดรถเดือนนี่ ใหม่เหล่าป่าฝางนะ ขอบคุณลุงนัดเนอะ แล้วก็แม่พันธาวันนะจากปูน ดอยสะเก็ด ตุ๊ปี้หนุ่มเนอะ ทีมงานวัดฝายหิน ถ่ายทอดนอกสถานที่ ก็จะไปถ่ายทอดอยู่เนอะ ที่ปูนนะ ที่ศรีสองเมืองนะ วันที่ 25 แม่พิน แม่สายพิน นักจังซอเนอะ กราบไหว้สาตุ๊ลุงเจ้า เมตตาบารมีธรรมอาจารย์อานาลัย อนาลโย เจ้าอาวาสวัดหนองเงือก ไหว้สานะครับเนอะ โยมแม่กันหา สีเพชรโดย แล้วก็ตุ๊ลุงแก้วมอนจอมผ่อด้วย ไหว้สานะครับเนอะ คุณแม่ครูทองคำ ที่วงคำ จากเสาหิน สีบัวบาน ขอบคุณเนอะ ยายแดงดอกตาล่อมโตยนะ แล้วก็ โอ้ อันนี้คุณลุงนิรันดร์ ปันดอนตอง น่านฟ้าเรดิโอนะ แล้วก็มีชมรมวิทยุสื่อสาร CB ดอยหลังถ้ำ ปี้อ้ายนิกรชัยน้อยตวยนะ แม่จงดีเชื้อกันทาเนี่ย จบ ศรัทธาญาติโยม อันนี้ก็เปิ้นไลน์มาเนาะ ขอบคุณเนอะที่เปิ้นไลน์ โทรมตันเปิ้นก็ไลน์มา ก็ขอบคุณตวยนะ ในวันพูกนี้ วันพูกนี้เป๋นวันตี้ 18 เนาะ วันตี้ 18 นี่เปิ้นจะยกเศียรพระเนอะ ศรัทธาเนอะ พระเจ้าหลวง ศรัทธาญาติโยมตังหลาย กันมาตังอำเภอดอยหล่อนะ กันหันวัดพระธาตุดอยน้อยนี่ก็อำเภอดอยหล่อละนะ แต่ว่ากายไปหน่อย สมมุติว่าเฮาล่องไปนะ ขวามือเนี่ยหันพระเจ้าหลวงนะ อันนั้นวัดม่อนฤๅษี วัดม่อนฤๅษีนี่ดังทั่วประเทศ เพราะว่าเปิ้นเกยเข้าปริวาสกรรม ครูบาอาจารย์ทั่วประเทศนะ เป๋น 400 500 เปิ้นมาปฏิบัติธรรม แต่ยั้งไป 2 ปี๋เพราะโควิดนะ แล้วก็เปิ้นปลูกต้นไม้ต้นตอกแถมหน่อย จะเป๋นปอดของปี้น้องดอยหล่อเนอะ ม่อนฤๅษี ม่อนห้วยแก้วนี่นะ โอ้ย วัดเปิ้นงามกว้างขวาง สถานตี้เปิ้น เปิ้นหื้อ ฉะนั้นก็เมตตาบารมีธรรมอาจารย์พระครูสุเมธธรรมเสวี แต่ว่านี่เปิ้นก็ตานศาลาไป ศาลารอบ ศาลาลาย รอบองค์พระใหญ่ แล้วก็ขึ้นได้นาคแถมนะ กาศาลาและพระเจ้าหลวง ตึงหมดน่ะ ปวดเป๋น 20 ล้านหมดนะ ศรัทธา เป๋น 20 ล้าน ปู้นนะ งบประมาณน่ะ แต่เปิ้นมีเจ้าภาพตวย ต่างวัดต่างวาเปิ้นก็สร้างกั๋นเนาะ ศรัทธาญาติโยมตังหลาย กึ๊ดสร้างห้างแป๋งกั๋นไป อันนี้ก็เป๋นบุคลากรอันสำคัญของอำเภอดอยหล่อเฮา ครูบาอาจารย์เนาะ จะว่าจะเป๋นต้านพระครูสุเมธธรรมเสวี อาจารย์ ต้านอาจารย์สมหวัง พระครูอภิวัฒนวิกรมนะ อันนี้ก็เป๋นนั่น ผอ.ก็ดีเนาะ จัดรายการวิทยุ เปิ้นก็สืบสานในการออกวิทยุเนาะ และเปิ้นเป๋นผู้ตี้ว่าสื่อสารไปอะ ไปพันธมิตร ไปตางเมืองฝางก็ไปอู้ไปจ๋า ไปนมัสการในบารมีของหลวงป้อพระครูสุจิตานุรักษ์นะ เฮาออนไลน์หากั๋นน่ะ ก็ออนไลน์หากั๋นก็คือเวลาเฮาอู้เนี่ย ตุ๊ลุงอู้ดอยหล่อเนี่ย พดไปเมืองฝางว่ะดู พดไปเมืองฝางว่ะ เพราะจะได้ เพราะว่าอินเทอร์เน็ตน่ะเนาะ ตุ๊ลุงนังนี่ต้มเจ้าเนาะ มาคบอยู่งาบงาบงาบ เน็ตเอาค่ะ เกี่ยวกล่อมแต่ไห้แล้วเนี่ย อินเทอร์เน็ตนี่แน่นะแกนะ ศรัทธาเนาะ อันนั้นว่าคืนของเฮาเนี่ย มันก็ไปหมู่ไก่หมู่หิมหมู่เว้งหนองหล่องก้าหมู่เนี่ยนะ มันก็เหมือนกับเฮายิงกุงสติ๊ก ยิงตึกหั้น มันก็ตึกหั้นเนาะ แต่ว่ายิงตึกหั้น อันเจ้าของนั้นยิงต่อไปแถมก็กว้างขวางไปอะ พดแผวเวียงป่าเป่าเมืองน่านหมดดู พดไปไกลแผวเมืองลี้ แผวแม่แจ่มเนี่ย อันนี้ก็ข้อดีของเทคโนโลยี มันกิโลเต้าหื้อน่ะ ถามเจ๊เจก่อน เทคโนโลยีนะ กามันเสถียรก็อย่างว่าเนอะ ตุ๊ลุงก็เดินจนเดินเหมือนกันนะ ค่าอินเทอร์เน็ตก็เดินก็ 700 ปลาย ก็ให้หอมจี้หอมจ้อไปอันน่ะ ศรัทธาได้เต้าหื้อก่อนปิ้นหยัง เต้าก็เดินจนเดิน เดี๋ยวนี้ก็ใบมาเท่าแล้วก็ปิ้นหยังเนาะ ก่อยเจาะก่อยหอมไป พอใจ๊โหมอะ ใจ๊โหมก็เลยว่าอันนี้เป๋นสื่อการตี้ว่าเปิ้นได้ฟังเฮา เฮาก็ได้ฟังเปิ้น ฟังอย่างใดตุ๊ลุงก็เปิ้นโทรมาเนี่ยนี่ เปิ้นโทรมาก็เป๋นก๋ำลังจิตก๋ำลังใจ๋ แต่เปิ้นมีข่าวสารงานบุญตุ๊ลุงก็ถวายงานหื้อเปิ้นเนาะ เปิ้นอย่างเอี้ย อย่างครูบาอาจารย์เปิ้นจะมีงานหล่อเติก โฮงโคก้าเอี้ยเนาะ เปิ้นจะปลูกพระเจ้าห้าพระองค์ก้าเอี้ย ด้วยความนับถือนะ ครูบาอาจารย์ตี้เปิ้นมาออกรายการก็ดีเนาะ ไผก็ดีเนาะ ครูบาอาจารย์ตนใดก็ต๋ามตี้เปิ้นมีข่าวสารงานบุญฝากตุ๊ลุงประกาศได้เนอะ โดยไม่คิดอามิสสินจ้างรางวัลใดๆ ประกาศหื้อฟรีนะ ศรัทธาญาติโยมตังหลายเนาะ เมื่อว่าถึงเวลานี้แล้วตุ๊ลุงก็จะเปลี่ยนบรรยากาศแล้วเนอะ รายการตุ๊ลุงนี่เป๋นรายการหน้าหมู่ จ้วยกั๋นอู้ ตุ๊ลุงใค่หมดเฝ้าแล้วก่ะ ตุ๊ลุงก็จะฟังปี้น้องศรัทธาดู เปิ้นฟังกั๋นอย่างกะว่าหลับกั๋นไปหมดแล้วจ้า นะ ตุ๊ลุงก็จะเปิดสาย จะวางสายหน้าไมค์เนอะ ใผจะโทรมาก็โทรมาในเบอร์ 089 955 6506 เนี่ย โทรกั๋นเข้ามา เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน เจ้า วันนี้วันศีลเนาะ วันพระวันศีลอย่าประมาทะ ควรหยุดก่อสร้างกรรมเวร บาปกรรมฮ้อนฮ้าย นั่นพอบ่เห็น ห่มพระธรรมเย็น เป็นฝั่งไปหน้า ผู้สร้างกุศล เป็นคนเข็มกล้า ขาดแก้วไกรจาเนสัต อย่าควงแก้วตั้งสามสีมาเขตวัด เป็นสีก่อสร้างความดี อย่าทำโจฮ้าย หื้อได้มองดี หื้อเป็นราคีติดโตเนอเจ้า อันจากคนหนาวัดวาบ่เข้า ก็เหมือนกับเป่าลอยน้ำ ถูกพายุโหม ถังโถมตัดต่ำ ก็จักขาดความเมตตา ไปละศีลแลง พ่อแม่ศรัทธา ไปละวัดวา ไปกันหลวงเจ้า ศรัทธาบ่ไป เณรได้นึ่งข้าว ผิดศีลนายเจ้าเนินนาย เพราะจะอั้นนา ศรัทธาตังหลาย โจนกันไป ศีลแลงเนอเจ้า ศีลแลงเนอเจ้า กำยองวันละกำเนอเจ้า วันนี้กำว่าตึกไหนตึกหั้นเนอเจ้า ภาษาไทยแปลว่าถึงไหนถึงกันเนอเจ้า คดไปก็เหมือนกันเนอเจ้า ภาษาไทยแปลว่าถึงเนอเจ้า ไหว้สาเจ้า เจริญปอน ตึกไหนตึกหั้นเนาะ อย่าเสียงก็มาอีเหมาะ อ้าว แม่เพ็ญว่าไปเลย ไหว้สาเจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาได้แสงไฟ สว่างใจได้แสงธรรมเจ้า ชัดเจนนะตุ๊ลุงเด้อ เออ ดีกะ ตุ๊ลุงเด้อ หยาดน้ำแล้วเด้อตุ๊ลุงเด้อ โอ้ ดีแล้ว ดีแล้ว ขอบคุณหลายๆ เด้อ เจ้า เป็นต้นเด้อ ฮับต้นไม้หนึ่งต้นเลยเจ้า เออ ฮับต้นไม้พระเจ้าห้าพระองค์นี่เนาะ เจ้า แล้วก็ฝากเน้นหลักเนาะ เออ ฝากเน้นหลักอะกะ มา เจ้า สะพานบุญเนาะ เจ้า เจ้า ตุ๊ลุงเด้อ ชัดเจน ขอบคุณ เจ้า แม่เพ็ญขาวเตี้ย สะพานบุญคนสู้ชีวิตเนาะ จากตาดจ้าง เจริญปอน ครับ ไหว้สาครับ โอ้ ตุ๊ลุง มาแล้วพี่น้องเมืองฝาง ป้าน้อยบุญปัน ครับผม ฟังตุ๊ลุงอยู่เนอะ ปู่จานยังเฒ่าแต่ว่าอ๋อ เขียวบ่หลอนนะ เขียวไม่สักที เออ เออ พอจาน โอ้ อากาศจังดีเลยตุ๊ลุง เมืองฝางก็เย็นดีเท่าปิดแล้วเนี่ย โอ้ ฝนตกมาละโดเนาะ ครับผม เออ ยามเมืองฝางมันจะถึงว่าดอยหล่อยังวิดอยู่แล้วอ่ะ นะกะ แต่ โอ้ ลูกดอยหล่อมานี่ยังบ่เท่าเป็น 200 กิโล โอ้ มันมาถึงละ ยาโควิดโควานี่ ไกลนะเนาะ ไกลเนาะ มาวิดแต่ตุ๊ลุงว่ะ กลับไปสาตุ๊ลุงเนอะ โอ้ ขอบคุณ เมืองฝางนี่เปิ้นฟังกันหลาย ตุ๊ลุงมาทักหัวได้อู้คนเดียวอะ โอ้โห โทร ละโมตะโก เออ เปิ้นมาโกว่ามันโทรศัพท์สมัยนี้มาเดียวมันมาเหมือนละคร เออ เปิ้นว่ามันกดบ่ได้ มันเคลียร์แม่ อุ้ย เขาบ่ค่อยจ้างว่ะ แม่น เอาป้าน้อยเป็นอันตัวแทนเนาะ ผมกลับไหว้สาครับผม ขอบคุณป้าน้อยเนอะ โต ป้าน้อยบุญปันมโนครนะ เปิ้นอยู่เสาหินฝางปู้นเนอะ เป็นตัวแทนปู้น เปิ้นเลี้ยงพระเป็ดปู้นนะเนี่ย เออ 3 โมงเปิ้นแหมปู้นโรงงาจ้างแดง เจริญปอน เจริญปอน ฮัลโหล ติดแล้ว ฮัลโหล ฮัลโหล ติดแล้ว ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนกันเนี่ย เจ้า อ๋อ แม่สีทอน หนองบัวชัยปราการเนาะ ฟังแต่เจ้าแล้วแน่ เออ ฟังเจ้าแล้วกะ เจ้า ก็ดีละ ขอบคุณหลายๆ เด้อ แม่สีทอนเด้อ เจ้า อันนี้ก็ สาธุเจ้า เป็นสะพานบุญเหมือนกันเด้อ แม่สีทอนนี่นะ เปิ้นก็จะไปตานเตียนวัดสันเมิงอยู่ เจริญปอน กราบไหว้สาครับ โอ้ ลุง พระอาจารย์เน้นหลักเข้ามาแล้ว ครับ มาแล้ว ตึงแปลงฟัง มาแล้ว ฟังวันนะ มันตัวต่างประเทศอะไรล่ะ แต่ตัวต่างประเทศนะ อันนี้ตัวต่างประเทศของจริงนะ พอถามว่าตัวหยังก็ตัวภาษาต่างประเทศว่าอย่าลุก วันนี้ก็ โอ้ เนาะ ไอ้อุบาสกถือศีลเกิ่งวัน เออ เป็นลูกพญาเจ้าเมืองอะเนาะ เอ้า ได้ขนาด เพราะว่าจิตเนี่ย เวลาที่เปิ้นจิตใกล้จะดับ ก็พยายามว่าหื้อหันนิมิตกา พยายามหื้อจิตใจมันเป็นปกติ ห้ามเอาจิตใจไปทางอื่นนะ เพราะที่เปิ้นสอนพุทโธธัมโมก็ย้อนอย่างเงี้ยกะ พื่อจิตมันตั้งมั่นอยู่อะ เวลาจุติไปมันจะได้ไปดีเนาะครับ แม่น มันก็พยายามที่สุดที่สุดเนี่ย อันนี้ขนาดเกิ่งวันบ่ได้นะ ถ้าว่าได้เต็มวันนี่ก็ เนาะ เอาอะ เอาอะ ได้ม่อนก็ดีแล้วลูก เนาะ ได้เกิดเป็นเจ้าเป็นนายพุ้น เนาะ เขากำลังติดไปหางสักหน่อยก็ยังดีกันเนาะ ติดกะ ติดกะ โธ่ ติดไปหางก็เอาละกะ ครับผม โอ้ โอ้ กำลังใจเนอะ ขอบคุณ ศรัทธาญาติโยมที่เปิ้นโทรมาหาหลวงลุง ก็เป็นกำลังใจทุกท่านเนอะ ครับผม สาธุ ขอบคุณพระอาจารย์เน้นหลักเนอะ พระอาจารย์เน้นหลักปัญโยนันท์วัดสันเมืองเนอะ นะ พวกเปิ้นก็มาอยู่วันศุกร์ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เอื้องไพรเนาะ เจ้า ฟังอยู่ ตื่นแต่ตั้งแต่ตี 2 แล้วนะตุ๊ลุง โอ้โห ตื่นเจ๊านะ เจ้า ทำข้าวปลาอาหาร จะทำบุญนี่กับเจ้าตุ๊ลุง วันนี้วันเกิดเนาะ แฮปปี้เบิร์ธเดย์นะ เจ้า เจ้า สิถามเอา เลขออก 17 กะ 17 อะ ออกอันวันนี้กะ วันที่เนี่ย เจ้า เจ้าตุ๊ลุง บ่นำซื้อเนาะ ก็เลยบ่ได้ บ่านี่กับกรรม ขึ้นไปทางนั้นเนาะ นั่นกะ เพราะว่าวันเกิดแท้ๆ เนาะ เป็นหยัง เจ้า อันยอดปัจจัยเข้าไปหรือยังเจ้า บ่ฮู้เด้อเนอะ เป็นหยัง เป็นหยัง อ๋อ ดง เป็นหยัง ฤาษี แม่โทร แม่อ่าน ลงไปแล้วนะ ค่อยว่ากัน ค่อยว่ากัน วัดหลังไม้ วัดหลังไม้ เจ้า ตุ๊ลุง เปิดเขากับเนอะ สาธุเนอะ ขอให้แม่เอื้องไพรจงมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลปพร ศรีเตี้ยเนอะ ได้ไหว้พระ ได้ฟังเพลง ได้นี่โดยตุ๊ลุงตั้งแต่เช้าแล้วเนอะ เจ้า ตุ๊ลุง ตุ๊ลุงออกรางวัลที่ 1 นะ ตุ๊ลุงหกจ๊างอะ ฮะ จ๊างไล่ตุ๊ลุงอะ จ๊างไล่อะ จ๊างก็เป็นเจ็ดอะเนาะ จ๊างไล่ตุ๊ลุงอะ ตัวหนึ่งเปิ้นจ้อยตุ๊ลุงไว้อะ ตัวหนึ่งไล่อะ มันจะเป็น ออกรางวัลที่ 1 นะ 691 อะเจ้า ดำแต่ละ มันผ่านไปแล้วเนาะ เจ้า กราบไหว้สา ขอบคุณเนอะ สาธุเด้อเจ้าเด้อ กะมันออกนี่ปิ้นหนานตันอยู่นะ กะมันออกแล้วปิ้นหนานปัญญาหมดอะ โอ้ เท่นี่อะ ขอบคุณแม่สุกแก้วเนอะ เจริญปอน ไหว้สาเจ้า แม่จันทิพย์ เกตการามมาแล้ว ฝนตกกะเจ้า ว่าอ่อยมาหน่อยนึงนะ วันนี้ก็หาย เจ้า นี่กะอ่อยมาหน่อย สักแป๊บๆ เดียว มันก็ตกอะ มันตกเป็นนั่นบาๆ น่ะ มันอ่อยนั่นน่ะ แป๊บๆ เดียวหายแป๊บ นั่นกะ ตังเมืองฝางนี่เปิ้นตกหมั่นกะ ตังดอยสะเก็ดกาเนี่ย ตังปุ้นนะ ตังสันทรายอะวะ นี่มันตังบ่หล่อตกหนักนี่แหละ มันตก มันมืดในตกหั้นนะ ฝนเดียวอะเนาะ จ้ะ สบายดีเนาะ แม่จันทิพย์อะเนาะ เจ้า บุญฮักษาเนอะ โอ้ หวังนี่บ่ได้ไปทางใด ไม่ได้ไปไหน ตุ๊ลุงก็เฝ้าดอยนะ ว่าก็หาจะไปฉีดยา แต่ตุ๊ลุงวิดไปอะ ก็เลยไม่ได้ฉีดซะครับ ปีเนี้ยเนาะ เปิ้นว่างดหนานะ ขอบคุณแม่จันทิพย์หลายๆ เนอะ บุญฮักษาเนอะ เจ้า สา ธุเจ้า ไหว้สาเจ้า 0899556506 โทรเข้ามา เจ้า ไปกึ่งชั่วโมงบนเนอะ แม่สายทองเนาะ เฮ้ย มันจะกะ แม่ตา แม่ตา แม่ตาใน แจ้ห่มเนาะ แจ้ห่ม เจ้า ลำปาง ตกบ่ตุ๊ลุง ตกแม่ ตกอ่อยหน่อยเดียวอะ ว่าไปปอซับปออ่างเงี้ย มันจะตกกะเจ้า ตอนนั้นตกหลายอะ ดีกะ ฟังอยู่เด้อ ขอบคุณแม่ตาเนอะ ไหว้สาเจ้า พี่น้องบ้านไกลเนี่ยนี่นะ แจ้ห่มหมู่กันนะ เพลงก็ม่วนดีเอ้ยโด โอ้ แม่บุญยง กันทวงศ์ เพลงก็ยังอี้กะตุ๊ลุงเอ้ยโด เจริญปอน ไหว้สาตุ๊ลุง จอมยุทธสองแผ่นดิน ว่าวัคซีนวิทย์กะ มาวิทย์แทนเฮาเนี่ย ดีแล้ว ไม่ได้ไปหรอก หมอนัดวันที่ 14 ลูกสาวเพิ่งไปฉีดว่ะ อ๋อ ดีกะ ฝน ไปฉีดไอ้ล้างหน้าพวกอะลุง โอ้ ดีกะ ดีกะ ที่ฟรีแบบเอาอะ อย่าไปเสียเงินว่ะ 2,000 กันนะ เข็มหนึ่งอะ เออ เขาไปฉีดปุ้นนะลุงเนาะ แม่จงดีอะ เปิ้นว่า 2,000 กันเนอะ ตุ๊ลุงเขาไปฉีดอันเอกชนไหนนะ เปิ้นแต่ยาดีครับผม เอาก่อน บอกว่าหลวงพ่อ เฮารออันของเมืองไทย บอกว่าผลิตกับเปิ้นกำลังแปลง เปิ้นผลิต โอ้ มารอน้ำห้วยนานะ มาหวังน้ำห้วยนาไอ้นี่ เพลงก็ม่วนนะตุ๊ลุงเนาะ เพลงเก่าในม่วนได้กะ ก็ม่วนแต่ พวกก็ฟังแถมเนาะ ตั้ง อันวันนี้บ่ได้เปิดไอ้ทุยหน้าทื่อใช่ไหมนะ เออ มันเปิด เออ มันเจ้าก็เปิดแล้ว ทุยหน้าทื่อนะ ทุยกา แล้วก็ ทุย พิศวาสเวียงพิงค์เนี่ย ทุยหน้าทื่อนี่ปะลงมงคลขอมานะ พิศวาสเวียงพิงค์ กำไปลึงเนอะ ก่อน ตะลองอันพิมพ์เอาก่อนเนาะ พิศวาสเวียงพิงค์ ฝนก็มาตกไปแล้วเนาะ อันนั้นกะ ฝนก็มาตกเนี่ย หน่วยปูหน่วยเท ตกของปอซับปออ่าง ขอถามตุ๊ลุงครับเนาะ อัน อย่างว่าธานินเนี่ย เมื่อก่อนเพิ่นว่าอะไรก็ ทุกบาทคุ้มค่าด้วยธานินนี่แหละ อันนั้นกะ ทุกบาทคุ้มค่าด้วยธานิน แล้วก็โตชิบ้านำสิ่งที่ดีสู่ชีวิต อีกอะ แต่กับกำบ่าเก่าได้กะเนี่ยเนาะ แล้วก็อันสัญโยนี่เพิ่นว่าอย่างไร สัญโยนี่มันพูดเนอะ ลืมไปหมดอะ แล้วก็ซิงเกอร์นี่เพิ่นว่าไอ้ฮะ ทุกสิ่งเป็นจริงที่ซิงเกอร์อะ แม่นอะ แม่นอะ ก่อนนะ สัญโยว่าได้ลุงฮู้อะ เดี๋ยวก็ หมอโด เฉลยมาเลย มันจะมีอย่างเงี้ยนะเนาะ แม่นอะ มันโฆษณาเอกอะ โฆษณาอะ มันมาเอามันชอบของเก่า แล้วก็มันลืมโฆษณาไปอะ ก็เดี๋ยวจันหลวงพ่อมานิดถ้าอยากกึ๊ดได้ ก็เดี๋ยวเปิ้นนึงมา เดี๋ยวเปิ้นเต็งอยู่หั่นน่ะ ก็เดี๋ยวเปิ้นจะโทรมาละ เดี๋ยวหลวงพ่อมานิด อันบอกกับกำว่าสัญโยนี่ เปิ้นว่าจะได้เนาะ เนาะ สัญโย โตโยต้า คูโบต้า ก็อดซิลล่า หมดนี่นะ เนาะ นะครับ อ๋อ ก็เดี๋ยวแม่พินสาย แม่สายพินจะเข้ามาจอย เดี๋ยวเปิ้นมาซอละเนาะ แม่สายพิน กัลยา ก็เดี๋ยวก็พอเขาพูดแม่สายพินนั้น บอกเบอร์ของกำ เบอร์ประหายทางใดก็แล้วเนี่ย แต่ก็เดี๋ยวแม่สายพินมาบอกเบอร์กันเนี่ย ปลายมันลอยนะ ปลายมันลอยนะ ปล่อยวันเกิดจะเอาเพิ่นมาซอน่ะ เอาตุ๊ลุงมาตัวอย่างเนาะ ได้กะ ได้กะ ขอบคุณอ้ายเฮาเด้อ พี่อ้ายจอมยุทธเนาะ สองแผ่นดิน ลำจ้าง เป็นกำลังใจให้ตุ๊ลุงเด้อ ขอบคุณเด้อ ไหว้สา สาธุ ไหว้สา ลำจ้างประตูป่า ปุ้นนั่นเนี่ย พี่อ้ายใต้หัวเฮานะ ปุดตู้ใส่เสื้อข้อคำสิ้นเท่านิ้วก้อยเนี่ย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สายทอง ฟังอยู่เด้อ เจ้า แม่สายทอง ธัญญาแก้ว เจ้า วันนี้วันเกิดแม่เอิงไพรเด้อ นั่นกะ สุขภาพแข็งแรงเนาะ มื้อเช้าหาอันนั้นก็ได้ โยมแม่เกิดวันที่ 29 มิถุนายนน่ะ นั่นน่ะ เจ้า ฟังเปิ้นโทรก็ม่วนก็ว่า ฟังลูกเจ้ามาแล้ว ฟังเพลงมาแล้วเจ้า เพลงเก่ามันม่วนอยู่ เพลงเก่านี่ม่วนได้จ้ะ นี่ชอบอันนั้นสัญญาสองข้อ ร้อง 106 อะ เจ้าก็เปิดวะ เจ้า ให้กำลังใจทุกคน ขอบคุณ นะเจ้า แม่สายทองเด้อ เจ้า โธ่ เจ้าละเจ้า แม่สายทองอันนี้เปิ้นอยู่ห้วยกาญเนาะ เอิ้นว่าตังกลุ่มมัดหอมเด้อ แม่ศรี แม่ศรีฟัง 089 955 6506 เจริญปอน ยายพร เจริญเจ้า เจริญปอน เจ้า ร้องวัวแดงสันกำแพงเชียงใหม่ ยายพรฟังเจ้าละเนาะ ฟังเพลงก็ม่วน เพลงก็ม่วนก็ตื่นเจ้าโลกก็ตื่นเจ้า ผู้ก็ฟังแถม ผู้จะเปิดเพลงคุณหมอคะ ก่อนนี้เอาประกวดย่ะ ยายพรน่ะ ฮะ แล้วเพลงรวมสมัยก็จะฮ้องอยู่แน่หรือพี่จ๋า น้องซอบ่ล้อจางอะซออะ ซอก่อนจาง ยายพร กว้าง ปาก ฮะ ปากกว้างกุนเหลี่ยมนี่แปลว่าหยัง เอ้า บ่ฮู้เลย อะหยังก็ ปากกว้างกุนเหลี่ยม เปิ้นเอาไปวัดไปวาดีๆ น่ะ ยอมบ่ ยอมบ่ ไม่ใช่เลย กิ๋นข้าวหลายๆ เนี่ย มัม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  แต่ไปไหนเด้อ อยู่เฮือนน่ะเด้อ วันนี้วันศีลก็ กันมีหยัง เฮ้ย เจ้าก่อนเฮ้ยหน่อย บึดก่อนเด้อ แลงบึดก่อนเด้อ บึดเถอะมัน ฮะ เฮ้ย อบรมพี่มาเหมือนกันเนี่ย เอา เข้าใจเว้ย เข้าใจเว้ย มันยาวก้า เอาเลย เอาเลย ไปลีลา โอ้ ยายพร เจ้า จบ เมาเด้อกะ เมาเด้อเนาะ ฮะ เมาเด้อเนาะ เดี๋ยวก็ดีเนี่ยกะ ก็ โอเค โอเค บ้านจะเด่น วัดจะดี มีหลักฐาน เพราะช่วยสาน ช่วยสร้าง ต่างอาศัย วัดให้ธรรม บ้านไม่ขัด ให้ปัจจัย ทั้งสองใช้ผลิต ผิดกันช่วย จึงสวยงาม บ้านกับวัดพัฒนา เพื่อสาธิต ตั้งมิตร เหมือนเมืองแมนแดนสวรรค์ บ้านกับวัดพัฒนาพร้อมหน้ากัน เพิ่มสัมพันธ์มั่นคง ดำรงไทย บ้านกับวัดพัฒนาเป็นสาธิต ดังใจคิด ดังใจคิด ผิดข้อจะแก้ไข บ้านกับวัดพัฒนา หูตาไว กำจัดภัยให้ราบ ต้องปราบมาร วัดของเรา ใครเห็นเล่า เขาจะทราบ วัดจะล้าง ถ้าเราหลีกตัวหนี วัดกับบ้านต่างร่วมกัน มาสามัคคี วัดจะดี บ้านสง่า ดูฟ้าเอ่ย สาธุ ปวดตัวในวัดกับบ้านเนาะ ขอบคุณยายพรเด้อ ขอบคุณยายพร จะไปประชุม ฮักกันแปงกันสามัคคี วัดบ้านโรงเรียน เรียกว่า บวร บวร เนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ศรีอะ เจ้า ฟังอยู่นะเจ้าเนอะ เดี๋ยวก็โทร แฟนเปิ้นนัดมาเจ้าเนาะ ต้นผึ้ง ฟังตลอดนะเจ้าเนอะ ฝนตกก่อเจ้าตุ๊ลุง มีแม่ ต้นผึ้ง มีก่อเจ้า มีฝนตก โอ้ มาไปงานขาวดำตุ๊ลุงเอ้ย อันน่ะ งานขาวดำนักเจ้า ดีก่อ ก็ไป เจ้า งานสังคม ก็ว่าเสียหลาน โอ้ แสดงความเสียใจตวยเนอะ เจ้า ถึงกันละ กำลังใจนะตุ๊ลุง ขอบคุณแม่ศรีเนอะ ต้นผึ้งสารภี เจ้า แม่ศรี ไหว้สาเจ้า แม่ศรีปัญโยนะ แม่ศรีปัญโย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่พิน แม่สายพินเนาะ เจ้า โทรตั้งแต่ ฟังตั้งแต่เพลงมานับเพลงหัวมาเจ้าเนาะ นั่นน่ะ สัญญาสองข้อเราเอาบ่เหรอ เอาให้หน่อย เอาหยัง เอาเลย เจ้า ต้องตั้งเก่าใหม่นะเจ้านะ ก้อยฟังนะ หมู่จุมปี้น้อง ข้าจะไขทำนอง เป๋นกลอนซ้อใหญ่ ข้าจะลำดับไป หื้อมันใจเป่งปอย กำซอกำจ้อย เป๋นของปื้นบ้านล้านนา สืบต่อกั๋นมาเมื่อดำอ่อนเก๊าเหง้า ปี้น้องเป๋นเจ้าสืบกั๋นไว้เน่อนาย อย่าป่อยหื้อสูญหายเน่อสายปี้ไหว ตัวข้าหมอนไทย ขอกราบไหว้วิงวอน แต่งเป๋นกำกลอนมาสอนญิงจายหนุ่มน้อย กำซ้อกำจ้อย เป๋นของเก่าเกื้อโบราณ เก็บมาสอนลูกหลาน เมื่อลุนปูนลา บาดใจ๋ข้าแจ้งว่า เคยหันมาหลายราย ลูกเต้าญิงจาย สมัยเน่อเจ้า บ่ฟังกำคนเฒ่า เจ้นปู่ย่าตายาย แม่ญิงแอ่วหาป้อจาย มีทั่วเมืองทั่วบ้าน ข้ายังมาย้านสมัยเทคโนโลยี ปอกันนะลุงตุ๊ลุงนะ เดี๋ยวแม่ เดี๋ยวบอกเบอร์โทรมันกำเหรอ เบอร์โทรเปิ้นหายกันวะ บอกเบอร์โทรให้แม่เหรอ เบอร์โทร เบอร์ใหม่เดียวกันเนอะ 083 929 083 929 7073 เจ้า เอาละ ขอบคุณหลายๆ เนอะ เอาก็ของแม่นะก็ได้ ฮะ ตุ๊ลุงจดไว้ตัว ถ้ามีเจ้าของใหม่กะทิ เดี๋ยวบอกแม่ใหม่นะเจ้าเนอะ ของใจนะเจ้าเนอะ เจ้า มันก็ลืมกันแล้วนะ เจ้า ขอบคุณ เจ้า ฟังชัดดี ให้กำลังใจตุ๊ลุงเนอะ ขอบคุณเนอะ ที่เปิ้นฟังใจฟังสอเจ้า ขอบคุณเจ้า ผู้เสียงผู้สายเนอะ ให้กำลังใจด้วยเนอะเจ้า กราบไหว้สาเจ้า แม่สายพิน ตรงสารดอนใจเนอะ ขอบคุณแม่สายพินจังซอเนอะ ไหว้สา ไหว้สามาแล้ว ครับ หลวงพ่อ มาแล้วครับ มานิด นมัสการ ท่านอาจารย์ตุ๊ลุงน้อง ห้องตุ๊ปี้นี่กี่เขาลำหลอ อย่าไปลืมเลยนะ ปู่วางนี่มันระบาดแล้วนะ ตะกี้อัน ได้ยินนะ เจ้ายุทธนี่เปิ้น ลุงกว่าศาลามันห่างกันประมาณสัก 30 เมตร ได้ยินเลยว่าเปิ้นว่าจะได้ขอ เนี่ย เดี๋ยวก็ลืมไปละ มันเป็นหยัง ถ้าเดี๋ยวโทรหลังไปหายูทูบต่อก็ได้เจ้า เนาะ ถ้าลืมไป เฮาก็อู้ต่อไว้ว่า วันนี้ตุ๊ลุงเทศน์ เดี๋ยวทำนี่สุดยอดกว่าเลยวันนี้นะ ให้ได้เรียบอย่างดี การบ้านให้ดีหน่อยวันนี้นะ สบู่สามก้อนก่อน สบู่สามก้อนเบิดอะ เบิดอะ โธ่ โธ่ มันเดี๋ยวหอมก็บ่หอมก็นะเนาะ หอมมันมาก้อนที่จะได้เหม็นมันยังได้ หรือมันแปลเป็นพระเป็นเจ้ายังไงเนาะลุง นั่นกะ สบู่จะติดตามฟังวันนี้วันศีลเนาะ นั่นกะ มันเป็นปริศนาธรรมเนาะ สบู่สาม เดี๋ยววันนี้ท่านศรัทธาญาติโยมที่เปิ้นฟังบ้านป่าแม่แดงหมู่ 9 นี่นะ ศรัทธาของบุญเนี่ย เปิ้นก็จะมาใส่บาตร อยากพวกคนที่ทอดก่อนกลัวโควิดกันเนาะ ลูกหลานตามเต้าห่วงแม่อุ้ยป้ออุ้ยอะจ้ะ เอากลัวคนอื่นนะมาติดมาแปด ความจริงมันก็คนหน้าเก่าหน้าเดิมมันหนี มันเป็นอย่างละมาเดี๋ยวนี้ อันนี้ ขี้คาย ศรัทธาญาติโยมฟังเนาะ ปีนี้ ภาษานี้อย่าเอาทำเรื่องมาเทศน์ ก็อย่าเอาทำข้องทำเนี่ย แล้วก็แก๊กมาเทศน์ให้ท่านฟังไอ้เนาะ ถ้าอย่างใดคนว่า เอาทำเรื่องทำหยัง เขาก็จะอู้เนี่ยไปตามมา แล้วก็การกินการตานอย่างพระธาตุเจ้าสี่สอง ที่เขาอยู่ไปสร้างพระธาตุสี่สองเมืองเนาะ ครับ ก็อาจจะขึ้นไปฮอมปุ้นน่ะ ก่อนที่จะถึงวันที่ 24 กรกฎาเนาะ ครับ ก็ถ้าศรัทธามาจะเกินจะอู้ฝากไว้ตั้งแม่จัน บ้านประดูเนอะ บ้านสันดู บ้านสันดู ที่ศรัทธาวัดป่าสักน้อย ตำบลภูคานะ แม่จัน แม่หอมเขาเนอะ ที่มาหาตุ๊ลุงบ่อยๆ แม่เพ็ญดาวีเปิ้นไปละ แล้วแม่อำพันธ์ให้ไปกันอยู่ แม่ครูจะอู้เปิ้นฟังหลายๆ คนเนาะ ก็จะขึ้นไปก่อนเดือนกรกฎา เดือนที่ 24 เนาะ ตอนนี้มันห่างวันนี้แค่นั้น ถ้าได้ล่องใต้ก็หาได้นับห้องอะ หอมที่ไหนครับ แสนสองแสนก็เล่นแบบนั้นสักหน่อยแล้วก็ เหมือนที่เขาได้สร้างด้วยกัน มาจืดเท้านอนหมดแล้ว เขามันก็ขึ้นอย่างนั้น วัดนั้นก็ได้ทำบุญ วัดนี้ก็ได้ไปทำบุญ ม่วนใจจะตายเนาะ แม่นน่ะ แม่นน่ะ จิตมันฟุ้งซ่าน ตะกี้ตุ๊ลุงมีหันกรรมที่ตุ๊ลุงว่านะ ถ้าว่าย่าบ่ทำนี่มันต้องลืมแน่นอนตุ๊ลุงเนาะ โอ้ แต่กะ แต่กะ เรื่องสวดมนต์นี่นะ ผมยอมเลยเดี๋ยวนี้ มันอย่างใดนี่เนาะ อันนี้ก็ยอมได้ ยอม อาจารย์เน้นหลักนะ เปิ้นได้นักแต่กะ สวดมนต์ โอ้ อะไรต่างๆ แต่ละนะ มันเฒ่าอยู่กับมันนี่นะ เนี่ย ทั้งวันทั้งวันมันก็จำไปแต่น้อยแต่น้อยเนาะ ถ้าเฮายิ่งอายุนักเลย สมองมันบ่ค่อยดีแล้ว เดี๋ยวนี้นะ ได้ครับ บุตร ผมจะลองถาม โทรหลังไมค์ไปหายุทธเนอะ ครับ นั่นล่ะ ถ้ายุทธรับสายก็จะถามว่า กรรมว่าอันว่าอย่างก็ แล้วก็จะอู้ออกอากาศช่วยตุ๊ลุงวันพุธใกล้ 5 โมงเนี่ยเนาะ ถามเปิ้นกะ มีเรื่องหยัง มีปัญหาหยังเนาะ ถามเนาะ คุณบอกหาว่าลงนะเนี่ยนะ ขอบคุณเนอะ ไหว้สา ครับ ขอบคุณ ไหว้สาลุงครับ สาธุ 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 อ้าว หลวงพ่อมานิต ถาวโรเนอะ สำนักสงฆ์หอมบุญ เจริญปอน ไหว้สาเจ้า แม่หลวงโอนน่ะเนาะ เจ้า โอ้ หลวงโอนมาแล้ว กิติลังกา วันนี้เพลงม่วนเด้อ แต่เพลงม่วนนะ ถูกใจเนาะ ถูกใจดีเจ้า วันนี้ ฟังเด้อ บึดก็ฟังแถม ไหว้พระด้วยเด้อ เสียงม่วนเนาะ ม่วนเด้อ วันนี้นะ ทำนี่กะ อานิสงส์วันเกิดเนี่ยกะ นี่แหละกะ Happy Birthday เจ้า ไหว้ สา ขอบคุณ เจ้า โอ้ หลวงโอนเนาะ สาธุ สาธุ อัน ปอบุญตัน เข้ามาสองเตื้อสามเตื้อ เข้ามาใหม่เน่อ ปอบุญตันป่าไร่ ก็เดี๋ยวเกมปากกาเน่อ อายุเน่อ จะบอกเบอร์โทรของแม่สายพิณนำรอบนะ เจริญปอน เจริญปอน ข้าไหว้สาเจ้า แม่ฟองคำ แม่ฟองคำ ทิพย์แก้ว ห้วยบ่อทองเจ้า เจ้า ทิพย์แก้ว พระครูสมเพชรงานเข้านะเจ้า นั่นน่ะ งานเข้า พระครูเปิ้นเสียชีวิตเจ้า แล้วเปิ้นเป็นพระอาจารย์เก่า โอ้ เสียตะวาเจ้า วัดศรัทธาวัดตะไพรบ่อทองเจ้า เปิ้นเป็นพระอาจารย์เก่ากะ ก็เป็นพระอาจารย์เก่าเจ้า ก็เป็นพระครูด้วยเจ้า สมัยนอนวัดด้วยกัน โอ้ แต่ก่อน โอ้ อันนี้ แสดงความเสียใจกับพระครูนะเจ้า พระครูอายุเปิ้นเนาะ 80 ปลาย งานเข้าขนาดนะเจ้า นั่นน่ะ โอ้ เจ้า เจ้า กราบไหว้สาเจ้า แสดงความเสียใจ เป็นกำลังใจเจ้า เด้อ แม่ ฟังจ้อยฟังซอย แม่ก็มาซ้อมม่วนนั่นแหละ สินะเจ้า เจ้า จ้อยม่วน จ้อยม่วน สาธุเจ้า เจ้า เป็นกำลังใจเด้อ สาธุ ขอเปิ้นอยู่อายุมั่นขวัญยืนนะเจ้า สาธุเจ้า อันแม่สุกแก้วเปิ้นว่า โอ้ย เปิ้นซ้อมม่วน ซ้อมเด้อ แม่สุกแก้ว ตัวแทนพี่น้องตังเวียงหนองหล่องเนาะ ศรีลาภรณ์นะ เดี๋ยวจะบอกเบอร์โทรแม่สายพิณนำกำเน่อ เกียมปากกาเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ก็แม่พิณ แม่พิณ แม่พิณ แม่พิณป่าแดดเนาะ เจ้า ฟังแต่เจ้าแล้ว ฟังเพลงบ่วะ กดแต่ก้นป้าน้อยแม่บ่ได้บ่าเดียวอะ สายมันนักเนาะ สายเปิ้นก็กว้างเหมือนกันเด้อ เพราะว่าว่าคนเดียวเพื่อเปิ้นก็ฟังกันจะหลาย มันก็ติดเหมือนกันนะ ติดหลุด ติดหลุดนะกะ นั่นก็เฮาก็พยายามใช้ความเพียรนะ มันต้องไปนั่นน่ะ โทรติ๊กๆ เจ้า ยายพรเปิ้นเอาสองรอบก่อนนะ ยายพรน่ะ ถ้ามันเป็นเจ้าก็แลง เป็นดีแท้ เจ้า สาธุ ขอบคุณแม่พิณเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอ๊ะ พี่น้องร้องคือความวันนี้เอาไหนก็แห้วแฮะ แม่เย็นน่ะ เจริญปอน กราบนมัสการเจ้าตุ๊ลุง โยมพิสมัย เจ้า มาทักทายวันนี้ วันนี้ก็เติงหาไอ้จอมยุทธบ่ได้มาทักทาย แล้วก็เห็นว่าฟังรายการธรรมะคลายเครียดแล้วยังบ่โทรเข้าไปเนาะ สงสัยไถ่กลัวลูกสาวด่า เจ้า โทรไปพ้องกาอีกอะ โทรไปพ้อง พ่อเลี้ยง โทรไปพ้องเนาะ พ่อเลี้ยงจอมยุทธอะ ถ้าฟังอยู่ก็โทรไปพ้อง แล้วบ่ใจ้ว่าเขาเจ้าจัดคนเดียวหรอ เนี่ยกะมันถึงหลายก้อหลายคนดอก มี ถึงตุ๊เจ้า พระเณรอยู่ตั้งหลายคนเนาะ แม่นน่ะ เจ้า มีเณรลักษณ์เหรอ ก็มี เพิ่นเล่านิทาน ท่านสมัครเหรอ ท่านทวัฒน์เหรอ เป็นตุ๊เจ้าทั้งนั้นเนาะ เจ้า อ้าว ขอบคุณเนอะ โยมพิสมัย ดอนตัน แม่ริม อ๋อ นมัสการ ขอบคุณ เจ้า นะ วันนี้เปิ้นจะมีการปิดศพเนอะ อดีตเจ้าอาวาสเวียงตาการเนาะ 17 วันนี้นะ ศรัทธาก็แม่จันเลื่อนใสเขานี่กะ เอาสายสุดท้าย เจริญปอน ใช่ครับผม รอบที่สอง โอ้ เน้นหลักรอบสอง โอ้ ตะกี้นี่ต้องขอบคุณไอ้จอมยุทธเนอะ ที่เปิ้นมาฟื้นฟู เปิ้นมาฟื้นฟูนี่นะ แท้ เรื่องโฆษณา ไอ้สโลแกน สโลแกน แต่ของสัญโญนี่บ่ได้แท้ๆ นะ กึ๊ดใจ๋บ่ออก แต่อย่างอื่นนี่ก็ได้อยู่ โดยเฉพาะอย่างยิ่ง ธานินทร์นี่ เป็นของสโลแกนของป้อครูไพบูลย์ สุขาวารี ในสมัยนั้น ทุกบาทคุ้มค่าด้วยธานินทร์ เนี่ย เสียงใหญ่หรอก ป้อครูไพบูลย์ สุขาวารี ใผตี้ฟัง เอ๊ะ เสียงมีก็เสียงป้อครูไพบูลย์น่ะ ตี้มีกำกับเพลงหื้ออาเป้า สายัณห์ สัญญานั่นน่ะ เจ็บปวดรวดร้าวเหลือขนาด จึงต้องการน้ำตามาเป็นบทเพลงนะ คือบทเพลงที่ปิยะตระกูลราช การครองหัวใจ มอบให้สายัณห์ สัญญา นักเพลงคนเศร้า เพื่อนที่รู้ใจความเจ็บปวด อันนี้แหละเสียงของป้อครูไพบูลย์ สุขาวารีเนาะ เปิ้นจัดรายการวิทยุก่อนเนาะ ครับ ได้ยินอยู่สมัยเลี้ยงควายแล้วกะ ม่วนนะ ทุกบาทคุ้มค่า ด้วยธนินทร์ อันเนี้ยมันเป็นเอกลักษณ์ของพระครูไพบูลย์ สุขปารี เสียงก็จะไปอี้เลยนะ แม่น เสียงใหญ่อย่างครูโอนเขาเนี่ย อย่างพระครูโอนนะกะ ครับ เสียงใหญ่ๆ ออกกังวานหวานแหวว ครับผม ขอบคุณ ขอบคุณ ครับ วันนี้มาปิดท้าย ท้ายสุด ปิดท้าย ครับ อวยพรให้แม่เอื้องไพรเนอะ แล้วก็ทุกท่านที่มีวันคล้ายวันเกิดวันนี้ สุขีสโมสร เบิร์ธเดย์ มีความสุขเหมือนกันทุกๆคนเนอะ แม่เอื้องไพร ชัยยอง มีความสุขเนอะ แม่เอื้องไพรเนอะ ครับผม กราบไหว้สาครับ เจริญพรศรัทธาญาติโยม จะเล่งขนมศีลอยู่ก็นี่ แม่เอื้องไพรอ่ะ โอ้ เปิ้นบุญมา เอ้า สายสุดท้ายแต๊ๆละ เจริญปอน ไหว้สาเจ้า นั่น มาแล้วพี่น้องตัวแทน ร้องเคือกวาว แม่เย็น ปินตาอุ่น ฟังอยู่เนอะ โอ้ เปิ้นมาปิดท้าย แม่เย็น ปินตาอุ่น ร้องเคือกวาว เวียงหนองหล่อง ตุ๊ลุงจะโทนสายกันเนอะ ยายน้อยกาดนัด บ้านดอนหลง แม่เพ็ญขาวเตี้ย ป้อบุญ ป้อน้อยบุญปัน มโนคร สันหิน ฝาง ปุ้นเนอะ พี่น้องเมืองฝาง แล้วก็แม่ศรีทร เมืองหนองบัว ชัยปราการ สามเณรเอาหลัก ปัญญนันท์ สันเมืองเนอะ แม่เอื้องไพร ชัยยอง ดงฤๅษี แฮปปี้เบิร์ธเดย์ แม่สุแก้ว ศรีลาพร นะ จากบ้านโฮ่งเนาะ แม่จันทิพย์ เกตการาม ในเมือง แม่ตา แม่ตาใน แจ้ห่ม ลำปาง จอมยุทธสองแผ่นดิน ปอเล่งนะ ขอฟังเพลงพิศวาสเวียงพิง แต่ลองพิมพ์เขาพอ แม่สายทอง ธัญญาแก้ว ตัวแทนพี่น้องห้วยกาญ วันเกิด แฮปปี้เบิร์ธเดย์ของเปิ้น 29 มิถุนาเนอะ ยายพร ร้องวัวแดง สันกำแพง เชียงใหม่เนาะ แม่ศรี ปัญโญ ตุ่นผึ่ง สารภี แม่สายพิน กัลยา จังซอ จากเมืองปานนะ ต้งซ่าน เมืองปาน ขอบคุณแม่สาย โอ้ แต่ 083 นั่นเบอร์โทรของแม่สายพินนะ ไผยังบ่ได้เขียนไว้เนอะ 083 929 7073 083 929 7073 เด้อ สายตรงของแม่สายพิน กัลยา จังซอ สายที่ 15 ก็หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญเนอะ ไหว้สานะครับเนอะ สายบุญ สายที่ 16 ก็แม่อวน กิติลังกา สันขวาง ดอยหล่อ สายที่ 17 ก็แม่ฟองคำ ติ๊บแก้ว ป่าไผ่ บ่อทอง ตุ๊ปีสมนึก งานเข้า สายที่ 18 แม่พิน ป่าแดดเนอะ ในเมือง สายที่ 19 โยมพิสมัย ดอนตัน แม่ริมเนอะ สายที่ 20 ก็สามเณรเอาหลักรอบสองเนอะ มาอู้เรื่องโฆษณา ผู้เปิ้นจะมาว่าแถมโฆษณาหยังต่างๆ โอ้ เปิ้นฮู้นะ แล้วก็สายสุดท้ายแม่เย็น ปินตาอุ่นเนอะ ตัวแทนพี่น้องร้องเคือกวาว ตึงหมดนั้นก็มี 21 สายด้วยกันเนอะ ขอบคุณกู้เสียงกู้สาย จบนี่แล้วตุ๊ลุงก็จะไปเปิดไฟศาลากวาดตารางกลางโขงวัด วันนี้ก็ขอบคุณพี่น้องศรัทธาตี้เปิ้นโทรมา แล้วก็ตี้โทรบ่ได้ก็แลงเบิดก็เอาดำเด้อ บ่าย 3 โมงก็มาปะกันอยู่ ขอบคุณสถานีกู้คืนด้วยเนอะ ตุ๊ลุงอู้ผิดอู้พลาดอู้โวยอู้หยังไปก็ดี ก็ขอสุมาอภัยกับป้อน้อยป้อหนานักปราชญ์บัณฑิตด้วยเนอะ ไปก่อนเนอะ อยู่ดีมีสุขเหมือนกันกู้ก้อกู้คุณ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง